ลิเกโขนหนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุต๋นจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตี้เปิดวิทยุฟังอยู่กั๋นตังบ้านตังจองตังหอตังเฮือนอยู่ในเวลานี้เนาะ เวลานี้ก็บ่าย 3 โมงป๋ายมาสักหน้อย ก็มาหมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่า รายก๋านสารธรรมยามแลงยามบ่าย ซึ่งวันนี้วันจันทร์ก็เป๋นรายก๋านตี้เป๋นภาระหน้าตี้ของตุ๊ลุง อาตมาภาพเกล้ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นเนาะ ยามบ่ายยามแลง ก็จะนำสู่รายก๋าน สิ่งละอันพันละน้อย ตี้ได้หยิบยกมานำเสนอ บ่ว่าจะเป๋นมรดกธรรมก็ดี บ่ว่าจะเป๋นธรรมบรรยายก้า นี่ค้นคว้าเอาในอินเทอร์เน็ตพ่อง ในหนังสือปอบผญานะ เอามาเล่าสู่จู้กั๋นฟังเน่อโยมเน่อ เอามานำเสนอหื้อเป๋นข้อคิด บ่ใจ้มาสั่งมาสอนกั๋นเน่อ กั๋นกึ๊ดอั้นมันจังโขดจังเกลียดหื้อกั๋น เอามาฟังกั๋นไป แก้ง่อมแก้เหงาเนาะลุงเนาะ แก้ง่อมแก้เหงากั๋นไป ฉะนั้นมาปบมาปะกั๋นวันนี้ก็ท่ามกลางบรรยากาศอากาศนี่บ่หันตะวันเน่อ ตี้ดอยหล่อนี่เน่อศรัทธา แต่ตังเปิ้นถ้าจะหันมองก้าเนาะ ตังนี้นี่บ่หันตะวัน เจ๊านี่ก็ฝนตกมิดมอดมิดมอดน่ะ เออ ฝนอ่อยมากำนั่นน่ะ เออ เปิ้นว่าพายุตะเข้า เออ จะแต๊จ๊าเนาะ แต่มันก็ผ่านป๊นไป แต่ว่าวันซืนเนี่ยนะ โอ้ย เป๋นเยิมเป๋นดู ปี้น้องศรัทธาตังบ้านแม่วาง อำเภอแม่วาง เปิ้นก็เนาะ บ่าเห็บตกว่ะ หันในคลิปในไลน์ บ่าเห็บตก ไปตังแม่ฮ่องสอนปู้นตวยดู ตังในบ้านในเมืองก็มีผลกระทบ มันมาปิ้นหอมปิ้นหอมน่ะ ได้ยินข่าวว่าเปิ้นงานหยังจะลองไปลงเนี่ย ตังปู้นน่ะ ตังอำเภอป้าวน่ะ โอ้ย จังซอหนีกั๋นวื่นๆ ว่ะ ลุ่มแห้งแต๊ๆ นะ เต้นก้ำจังก้าทะลุปูปัง โอ้ ขอแสดงความเสียใจ๋ตวยเน่อ ปี้น้องตี้เปิ้นโดนวาตภัยวัดวาอาราม ก็เป๋นอันภัยของธรรมชาติเนาะ ทำหื้อมันเป๋นอันหลังคาวิหารก็เสียหายไป มันจะมาหอมนันยาเนาะ ศรัทธาญาติโยมก็คงใจ๊ความระมัดระวังเน่อ เฮือนก้ำสังก้าอันเก่า ไม้เก๊าตอกนะ จะไปอยู่ปื้นมันนะ ซำเติมมันหักมันกูนมาก็จะเป๋นอันตรายแต๊ ตังใดก็ดีระมัดระวัง ฟ้าแพะฟ้าผ่า แล้วก็ฝนตกน้ำหลากก้านะ ระมัดระวังกั๋นเนาะ เอาละเนาะ เมื่อมาปะกั๋นแล้ว ก็ตุ๊ลุงจะเอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุแต่ละคืนเนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมาส่งเวลาตั้งแต่ 15 ถึง 17 นาฬิกา คือบ่าย 3 ถึง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ FM 98.75 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 88.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุวัดบรรพตสถิตเนาะ ปู๊นน่ะ จังหวัดลำปาง FM 106.50 เหมือนกั๋นเนาะ ขอขอบคุณอนุโมทนาตี้เปิ้นฮับลิงก์สัญญาณ นำรายก๋านในสู่ตันผู้ฟังตังหลายเนาะ ตี้เปิ้นอดถ้าดาฟังอยู่กั๋นตังบ้านตังจอง ตี้จริงแล้วนี่ก็ต๋อนบ่ายต๋อนแลงก็คนก็ฟังกั๋นปอหลาย เปิ้นไปเยียะก๋านเยียะงานกั๋นเนาะ เซาะเบ้หาเงินกั๋นก้าอีกอะ แต่ก็อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็ฟังกั๋นไปเนาะ ฟังแก้ง่อมแก้เหงากั๋นไป เวลานี้ก็จะมีครูบาอาจ๋ารย์ ตี้เปิ้นได้ฮับผิดชอบส่งเวลานี่นะ หลายก็หลายต๋น บ่าย 3 ถึง 5 โมงนี่ ก็จะได้มาออกรายก๋าน หื้อศรัทธาได้ยินตางวิทยุ หื้อแก้ง่อมแก้เหงากั๋นไป ในวันนี้ตุ๊ลุงในเมื่อมาเถิงแล้วจะนำเสนอเนาะศรัทธา แต่ว่าเฮาอายุ 60 ปี๋แล้วนี่นะ 60 ปี๋เนี่ยมันเกินเกิ่งร้อยมา 10 ปี๋แล้วเนาะ 50 ปี๋นี่เกิ่งร้อยแล้วนี่นะ หากว่าคนอายุ 60 ปี๋แล้วเนี่ย เปิ้นจะแนะนำหื้ออดทนต่อบทความตี้จะได้นำเสนอ ตี้จะทำหื้อชีวิตของเฮานี่จะเปลี่ยนไป เผชิญหน้ากับชีวิตแง่บวก เปิ้นว่าอี้นะ ผู้คนเมื่ออายุเข้าสู่ 60 ปี๋นี่ เปิ้นก็จะงด เปิ้นจะปลดราชก๋านดูเนาะ ถ้าเป๋นราชก๋านนี่นะ คนบ้านนี่เปิ้นจะงด เปิ้นจะปลด ปลดเกษียณ 60 ปี๋ แต่เป๋นพระคุณเจ้านี่ 80 ปี๋กั๋นเนาะโยมเนาะ 80 ปี๋กั๋นเนาะ เป๋นเจ้าคณะตำบลก็ดีนะ ตั้งแต่เจ้าคณะตำบลขึ้นไปนี่ 80 ปี๋อะ แล้วก็ถ้าว่าเป๋นตุ๊เจ้าอาวาสนี่ ปุโตเต้ามรณภาพปู๊น ฉะนั้นก็เมื่อว่าเฮา คนเฮาเข้าสู่อายุ 60 ปี๋ จ๋นเถิงเวลาตี้จีวิตปิดสนิทลงในช่วงเวลาตี้มี นี่บางฉากนี่นะ บางฉากตี้ควรใส่ใจ๋ นี่ มันมีเป๋นฉาก เป๋นฉากนะโยมเนาะ คุณจะฮู้ว่าต้องทำอะไรบ้าง เอโด แล้วคุณก็จะบ่ตื่นตระหนกตกใจ๋ในเวลานั้นมาเถิง นี่ ลองฟังผ่อก่อนนะโยม จะไปตะลึงตื่นตกใจ๋เนาะ จะไปแตกตื่น ฉากแรกคือสัง ฉากแรก คนตี้อยู่รอบข้างเฮานี่นะ จะลดน้อยลงไปเลย เลย บ่ว่าจะเป๋นปี้ป้าน้าอาวอา เปิ้นป้องมิตรแก้วสหายคำเนาะ จะลดน้อยลงไปเรื่อยๆ ก็เขาก็เสี่ยงบุญไปเอ๊ะกะนะ คนรุ่นพ่อเอ้ยนะ ถ้าว่าเป๋นปู่ย่าตายายของคุณก็ส่วนใหญ่ก็จะจากไป จากไปแล้ว เปิ้นรุ่นเดียวกั๋นส่วนใหญ่ก็ยุ่งกับเรื่องดูแลตั๋วเองเนี่ยเนาะ เปิ้นเดียวเสี่ยวซี้เฮานี่ก็ยุ่งกับก๋านดูแลตั๋วเอง คนรุ่นลูกเหรอ รุ่นลูกรุ่นหลานเขาก็ยุ่งอยู่กับก๋านกับงานของเขาเอง แน่ เขาเซาะเบ่หาเงินเหรอ ภรรยาหรือสามีบางคนก็อาจจะลาจากไปก่อนแล้วตวย เหลือแต่วันว่างๆ แน่ เหลือแต่วันว่างๆ เท่านั้น ตี้จะปิ๊นเปิ้นกับคุณเน่อ แน่ ตี้ปิ๊นเปิ้นกับเฮาน่ะ ศรัทธาเนาะ เฮาก็จะต้องเฮียนฮู้ตี้จะเคยชินกับก๋านตี้อยู่คนเดียวเดี่ยวโดด แน่ อยู่คนเดียวเหงาจังเน่อ ลิ้มรสแล้วก็เผชิญกับความเหงาตั๋วเองเนี่ย คนเติงเนี่ยเขาก็เหงาเหมือนกั๋นนะ ศรัทธาเนาะ อย่างว่าเนี่ย โอ้ ก็ตึงมันตึงเงียบเหงา แล้วบรรยากาศอย่างอี้นี่มันก็หลับแล้วนี่ กิจก๋านก๋างแจ้งนี่เปิงดีเน่อ เท่ากิจก๋านตี้มันบ่ฮ้อนน่ะเด้อ เอา ฉากแรกแล้วไป ฉากตี้สองแล้วคือสัง ฉากตี้สองนี่สังคมจะสนใจ๋คนลดน้อยลงเลยๆ เลยๆ เน่อ แน่ สังคมเฮานะ ตี้เฮา เขาเกยมาปึงปาอาศัยบารมีเฮา เมื่อเฮาหมดอาณาสัญญานี่เนาะ หมดอำนาจก๋ายเนี่ย เขาจะลดน้อยลงไปเลยๆ บ่ว่าอาชีพก๋านงานของคุณจะสดใสแค่ไหนในอดีตนี่นะ มีจื้อมีเสียงขนาดไหน บ่ว่าจะเป๋น โอ้ เป๋นเจ้าคุณมูลนายก็ต๋าม แต่อยู่ในต๋ำแหน่งอำนาจ เมื่ออายุนักขึ้นนักขึ้น จะเป๋นคุณเป๋นคนชายชรา นี่ จะเป๋นชายชราไปแล้ว แล้วก็จะเป๋นหญิงชราเป๋นธรรมดาไปแล้ว สปอตไลท์ นี่ และสปอตไลท์ก็จะบ่ส่องตี้โตของคุณอีกต่อไป นี่ สปอตไลท์มันก็จะไปส่องคนอื่นนี่นะ คุณก็จะต้องเฮียนฮู้ตี้จะหลบอยู่ตี้มุมเงียบๆ เนี่ย เอาเนี่ยเว้ย มุมเงียบๆ เนี่ยนะ มีใผมากวนอกกวนใจ๋เนี่ย มันความกึ๊ดก็เปลี่ยนไปเหมือนกั๋นนะ เปื้อชมชื่นนะ เปื้อชื่นชม ตื่นเต้นกับสถานภาพคนรุ่นหลังอะ จะได้เป๋นคนเซแล้วก็เนี่ยนะ แทนเกิดเนี่ยนะ ความอิจฉาหรือว่าตำหนิพวกเขาเนี่ย มันบ่มีละ อันนี้เป๋นฉากตี้สองเนาะ ต่อไปเป๋นฉากตี้สามเนาะ มันมีเป๋นฉากเป๋นฉากเนาะ ศรัทธา มีเป๋นฉากเป๋นฉาก ฉากตี้สามคือ อันตรายเกิดขึ้นตลอดเวลาในอนาคตข้างหน้านี่นะ อันตรายหยังพ่อง กระดูกหักก้า ไอ้เนี่ย เฮาไปตกไปต๋าว เอ้ย ระมัดระวังเน่อ บ่าเดี่ยวนี้มันจะเป๋นดินนะ บ่ว่าแต่ไปวัดก้า ในส่วนราชก๋านต่างๆ เปิ้นลาสไตล์เมื่อหลวงเอ้ย ปูโตนอนก้ามันแข็งยะ แต่เตื้อเฮาเผลอเลิดก้ามันจังก้าเนี่ย เอาหัวเข่าเขาตุ๊บ เอ้ยนะ มันกระดูกเฮามันโผะ เพราะว่ากระดูกเปราะ เอ้ยนะ กระดูกพรุนเนี่ยนะ มันต๋าวหน่อย มันจะกระดูกหักก้าเนี่ย เนี่ยเปิ้นว่า แล้วก็ระวังหลอดเลือดหัวใจ๋ และหลอดเลือดอุดตันตวยวะ ดู เฒ่ามานี่นะ สมองหลีบวะ หั้น สมองหลีบนี่นะ โอ้ หลายๆ โรค ความดัน เบาหวาน ไขมันนี่ มันจะตัดหนตางตรงมาเดียว ทั้งหลายนี่อาจจะมาเยี่ยมเยือนคุณ แม้ว่าคุณจะบ่อยากต้อนฮับ คุณก็จะต้องเฮียนฮู้ตี้จะอยู่กับโรคพวกนี้นะ อยู่กับมันหั้นนะ ฮักษามันไว้ อยู่ตวยกั๋นอย่างความสามัคคีนะ เปิ้นบ่หื้อกิ๋นหยังก็ไปกิ๋น มันผิดอี้นะ กำกิ๋นหน่อยอี้นะ เหมือนเป๋นเปื้อนกั๋นเลย นี่ เป๋นเปื้อนกั๋น อยู่ตวยกั๋น ฮักกั๋นแปงกั๋นก้านะ โรคก็อยู่ตวยโรค คุณก็อยู่ตวยคุณ เนี่ย จะเลิกเพ้อฝันเน่อ แล้วก็เลิกเพ้อฝันเถิงชีวิตตี้จะมั่นคงโดยปราศจากโรคภัยไข้เจ็บ มันมีอ่ะ แก่มา มันตึงฮู้ มีฮู้หมอมานะ ใผจะยืนยงคงกระพัน มีโรคภัยไข้เจ็บ มี เนี่ย ก่อนนี้ แข็งแรงก้า ก้า พื้นๆ ก้า เตียวขึ้นดอยลอยห้วยสบาย กั๋นเวลาว่ามันแฮงมันอ่อนไปเบาไป ก็โรคภัยไข้เจ็บกั๋นนี่ เป๋นหน้าตี้ของคนตี้จะต้องฮักษาทัศนคติตี้ดี และก็ออกก๋ำลังก๋ายอย่างเหมาะสม นี่ อย่างเหมาะสม และคุณต้องใจ๊ก๋ำลังใจ๋ตั๋วเอง หื้อเดินหน้าต่อไป นี่ ได้กั๋นเนาะ จะมาเต๊อะ นี่นะ หลวง เฮากึ๊ดผ่อ นี่นะ จะมาเต๊อะ โอ้โธ่ เขายังเหลือเฮาเกิน นี่นะ เอาเขามาแตนใจ๋ อ่ะ ต่อไปเป๋นฉากตี้สี่เนาะ ฉากตี้สี่ก็คือ เฮาอายุเกิน 60 นะ เปิ้นว่าฉากตี้สี่นี่ ก๋านเตรียมนอน เตรียมตั๋วนอนบนเตียง แล้วก็หวนคืนสู่วัยเด็กหั้น ก๋านเตรียมตั๋วนอนบนเตียง แล้วก็หวนคืนสู่วัยเด็ก หมายความว่าเจื้อใด แม่หื้อกำเนิดเฮามาในโลกครั้งแรกนั้น เฮาอยู่บนเตียงโด หลังจากต่อสู้ดิ้นรนอย่างหนัก นอนคดเคี้ยวอยู่มาทั้งชีวิต สุดท้ายก็กลับคืนสู่ต้นกำเนิดของชีวิต นี่ อยู่บนเตียงเปื้อฮับก๋านดูแลของผู้อื่น เนี่ย สมมุติว่าติดตั๋งติดเตียงเนี่ยนะ สมมุตินะ ข้อแตกต่างคือต๋อนแรกตี้เฮามา แม่ก็จะดูแลเฮาต๋อนแรกเกิดนะ แต่ต๋อนนี้ก๋ำลังใจ๋จากเฮาอาจจะบ่จ๋ำเป๋นต้องได้ฮับก๋านดูแลจากญาติๆ นะ แม้ว่าเฮาจะมีญาติอยู่พ่อง แต่เทียบบ่ได้กับแม่เนี่ย ใผจะมาดูแลเต้ากับป้อกับแม่ แม่เฮานี่ โอ้ อ่อมเปาะอ่อมปอยมาแต่อ่อนแต่ออกเอี้ยเนาะ ตั้งแต่โตแดงๆ ฮอยตี๋นเต้าจ้อน ฮอยตี๋นเต้าฝาหอยนะ คนเฒ่าก่อนประมาณ เทียบเท่าบ่เหมือนป้อบ่เหมือนแม่ อี้น่ะเนาะ ผู้ดูแลคุณอาจมีใบหน้ายิ้มแย้มแจ่มใส แต่ใจ๋ในกลับเบื่อตี้จะทดแทน ตี้จะทนดูแลผู้ตี้บ่ใจ้ญาติเขา เนี่ย บ่ใจ้ญาติเฮานี่เนี่ย คุณต้องเจียมตั๋ว แล้วก็อดทน แล้วก็ขอบคุณคนเหล่านั้นเน่อ เนี่ย เขาก็หวังเงินน่ะเนาะ เปิ้นมาดูแลนะ คนตี้จะผ่อดูแลคนเฒ่านี่ต้องใจ๋สมัครใจ๋ชอบนะ คือว่ามีใจ๋ยินดี มีใจ๋ฮักนี่เนาะ ศรัทธาเนาะ ใจ๋ฮัก เปิ้น โอ้ เปิ้นมีบริษัทเหมือนกั๋นนะ ศรัทธา ตี้เปิ้นดูแลคนเฒ่าเนี่ย เปิ้นมีบริษัทเหมือนกั๋นเนี่ย มาดูแลนะ ต้องทำทุกสิ่งทุกอย่างเน่อ สุมาเต๊อะ ซักผ้าขี้สีผ้าเยี่ยวก้าเอี้ยนะ แล้วก็อู้มนต์จาหวานหื้อคนพยาธิเนี่ย แล้วก็ผ่อคอยดูแลเปิ้น เอาอาบน้ำอาบหนอง เช็ดถู ป้อนข้าวป้อนน้ำนะ มีหมดอะ เยียะเหลือลูกกั๋นนะ ประมาณนะ อ้าว ต่อไป ฉากตี้ห้าหั้น ฉากตี้ห้าคือตลอดเส้นทางตี้เหลือจะมีคนจ้องหลอกลวงมากมาย มันตึงมีดู สำเตินะ วัยเกษียณนี่นะ สมมุติเนาะ เงินทั้งชีวิตเนี่ยเป๋นหยังมาเนาะ เปิ้นเก็บเงินไว้ แล้วโดนหลอกอยู่อะดู เอี้ย คนจ้องตี้จะหลอกลวงเฮานี่ ฮู้ดีว่าผู้สูงอายุจะมีเงินออมเนี่ย ในกระเป๋า โอ้ อันนี้เปิ้นจะต้องมีเงินนี่นะเนาะ จึงพยายามโกงเงินของผู้ชรา ส่งข้อความก้า ส่งอีเมลก้า หื้อไปทดลองลิ้มอาหารก้า ลอง แปลว่าลองฟังเอ้ยนะ บอกก๋านทดรวยทางลัดเนี่ย จุเปิ้นคนเฒ่าไปหลิ้นเบอร์ หลิ้นหวย หลิ้นแชร์ มันตึงมีหมดอะ เรื่องอายุยืนยาว อันนี้อาหารเนี่ยเป๋นอาหาร บ่ต้องกิ๋นแล้ว บ่ต้องกระปี้กระเป๋าเน่อ เอ้ยนะ พอเรากิ๋นแล้วเนี่ย บ่รู้มันตึงดีดพึดพึดแข้งขาไหนน่ะ มันไปจุไปหลอกคน พอเรากิ๋นแล้วเนี่ยมันตึงโดบไปหน่อย โดบไปหน่อย เรื่องอายุยืนยาวก้าเนี่ย เรื่องปลุกเสกก้าเนี่ย เรื่องตังหลายเหล่านั้นเนี่ย เพียงเพื่อเขาต้องก๋านเงินจากคุณเต้าอั้นน่ะ ต้องก๋านเงินจากอี่ป้อหลวงอี่แม่หลวงเขาได้เน่อ คุณจะต้องระมัดระวังเกี่ยวกับเรื่องเหล่านี้นะ นะ เอามาจุกูง่ายนี่ สุมาเน่อ ถือกระเป๋าสตางค์ไว้แน่นๆ เพราะว่านะ บ่หื้อมันดีไปจกไปจ่าย แล้วก็อย่าหื้อถูกหลอก ต้องใจ๊เงินก้อนสุดท้ายของคุณนี่ หื้อมันคุ้มค่าตี้สุดเน่อนะ โอ้โธ่ เก็บหอมรอมริบมาเต๊อะ เมื่อบ่ได้เบานี่นะ จะมาจุไปเจอคุณง่ายนะลุงเน่อ เปิ้นจุเอาหยังมาหลอก โอ้ หลวงอันเนี้ย กิ๋นแล้วนะ มันมีก๋ำลังอะนะ เจ็บหลังเจ็บแอวนี่หายหมดเองนะ ไปเจอเขาเนี่ย มันเป๋นยา ตุ๊ลุงก็เกยเนาะ ก่อนนี่ตุ๊ลุงก็บ่ใจ้ว่าสมบูรณ์เนาะ แต่ก็เปิ้นเอามา ก่อนนี่มันขี้เจ็บต๊องไอ้นั่น ไปเป๋นนิ่วเขาเนาะ เปิ้นเอายาตุ่มมาขายกะ ตุ๊ปอเปิ้นยักหน้ายักต๋าเนี่ยก็ได้ก็บ่ฟังว่า เมื่อน่ะ ต๋อนนั้นเนี่ยเป๋น 300 400 มันก็ฮะ อันเป๋นอันยาหมด เอาเข้าหม้องงหูนะ ปอบ่ได้ กิ๋นก็เยียะ บ่ฮู้คิง บ่ฮู้สักนิ้งสักน้องเนาะ เนี่ย แต่ไปจุคนง่ายเน่อ ลุงเน่อ ไปจุคนง่ายๆ ไปหลอก ไปอัน เจอคนง่าย ฉากตี้หก โอ้ มีแหมฉากนะลุงเน่อ ฉากสุดท้ายคือฉากตี้หก ก๋านปฏิบัติต๋นหื้อดีเนี่ย ต่อคู่ชีวิตนี่ คนอยู่รอบข้าง คือคู่สมรสนี่นะ ควรอู้จ๋าอย่างสุภาพอ่อนโยนเน่อ อู้กั๋นนะ เฒ่าเอ๋ยเนี่ย คนคุ้นเก่าเปิ้นฮ้องเอ๊ะเนาะ เฒ่าเอ๋ย เฮาก็อยู่ตวยกั๋นมาแล้ว เอาเสียง แปลงเสียงก่อนนะ แม่มาเลยเฒ่าเอ๋ย เฮาก็อยู่กั๋นมาแล้ว เขี้ยวบ่มีอะแต๊ ลูกหลานก็มีนักมีหลาย อู้กั๋นไว้อะเน่อ อู้กั๋นอ่อนโยนนะ แล้วก็แสดงความห่วงใยซึ่งกั๋นและกั๋นมากขึ้นเน่อ จะไปผิดกั๋นเน่อลุงเน่อ จะไปผิดกั๋น หื้อกั๋นฮักกั๋นไว้ มีหยังหน่อยก็จะไปผิดกั๋น โดยเฉพาะสามีภรรยาของคุณนี่ เขาคือคนตี้คุณฝากท้ายชีวิตร่วมกั๋นนี่ เขาอายุ 60 ปี๋แล้วนี่นะ คุณจะคาดหวังปึ้งลูกปึ้งหลานอยู่อย่างเดียวบ่ได้ นี่ ฮะ ซะนะ ลูกเต้าหลานเหลนเขาก็สร้างฐานะเนาะ แต่เขาก็บ่ได้มาผ่อมาใจ๋ป้อแม่เอ๊ะนะ เขาก็งนกับก๋านเซาะเบ้หาเงินเนี่ยกะ เอาอยู่สองเฒ่าก็อู้กั๋นไป ปรึกษาหารือกั๋นไป เล่าความหลัง กิ๋นของขม เล่าความหลังเอ๊ะนะ เล่ากั๋นไป ลูกๆ เปิ้นมีครอบครัวแล้วต้องฮับผิดชอบของตั๋วเองของเขาน่ะ สุดท้ายคู่ชีวิตต้องปึ้งปาอาศัยซึ่งกั๋นและกั๋น อายุปูนนี้บ่ต้องกั๋วว่าใผจะมานอกใจ๋ใผได้แล้วเอ๊ะนะ อายุปูนนี้แล้วนี่ ใผตึงนอกใจ๋กั๋นแล้ว อู้จ๋าปราศรัยกั๋นไป เนี่ยนะ เปิ้นอยู่กุ้มเฒ่าเต้าต๋าย มีแต่กั๋วใผจะเสียใจ๋ก่อนใผนั่นน่ะ แน่ ใผจะเสียใจ๋ก่อนใผ ก็คือหมายความว่าใผจะไปก่อนใผอะลุง อยู่กั๋นตึงมื้อตึงวันนี่นะ ใผจะไปก่อนใผอะนะ เปิ้นคนเก่านี่เปิ้นฮักกั๋นแต๊ ฮักจริงหวังแต่ง อยู่กั๋นกุ้มเฒ่าเต้าต๋ายอะ มีหั้นลายเน่อลุง คนเฒ่าแม่ญิงเปิ้นเสียชีวิตไปก่อน ก่อนตี้เปิ้นจะหาม สุมาเน่อ อยู่ดีมีสุขเน่อ ก่อนตี้เปิ้นจะหามคนเฒ่าแม่ญิงขึ้นกองฟ้อนเซิงตะกอนน่ะ คนเฒ่าป้อจาย เดี๋ยวก่อนเน่อลูกหลาน เดี๋ยวก่อน เดี๋ยวก่อน ฟั่งเตื้อ ฟั่งเตื้อ เขาก็ว่า เยียะหื้อป้อ ป้ออุ้ย เอ้ย ป้อหมอนเยียะหื้อ ปิ๋นว่าเปิ้นเอาสีสะหล่อออกมาว่า อดีตสีสะหล่อเนี่ย อ้อแอ้ อ้อแอ้เนี่ย ปิ๋นว่าเปิ้นหวนความหลัง เปิ้นมาได้เป๋นกู้ผัวตั๋วเมียกั๋นเมื่อก่อน เปิ้นก็สีสะหล่อ สีสะหล่อขึ้นลองกอง แล้วก็มาแอ่วหาอันแม่นี่กะ อี่ป้อได้อยู่เป๋นกู้ชีวิตมาก็สีสะหล่อเนี่ย โอ้ อันนี้เปิ้น ศรีสอลอก่อนตี้เปิ้นจะหามขึ้นว่า นี่ อันนี้ก็เปิ้นฮักแต๊เนาะ ฮักกั๋นแต๊ เอา ต่อไป โห ฉากตี้เจ็ดมีเฮ้ย ฉากตี้เจ็ดว่าหื้อพ่อง ฉากตี้เจ็ดนี่ ลาภยศตำแหน่งคือของสมมุติทั้งสิ้น แต่กั๋นเนาะ ยศและลาภหาไปมิได้แน่ ของตี้แต๊จริงนั้นก็คือความดีความชั่วนั่นเอง นี่ ตี้จะติดตั๋วเฮาไปตลอด ควรตี้จะสร้างสรรค์หรือจดจ๋ำก็เฉพาะก๋านประพฤติเป๋นคนดีของครอบครัวนะ ของสังคม เปิ้นจะประพฤติดีของสังคม ใผตี้คดโกงแผ่นดิน คดโกงบ้านเมือง ก็จะต้องฮับผลกรรมกับตั๋วเองเนาะ และคนในครอบครัวฉะนั้น กึ๊ดก่อนทำว่า ทำงานทำตนอย่างใด หื้อคนจดจ๋ำในสิ่งตี้ดี สิ่งตี้ดี ก๋านทำความดีเริ่มจากตั๋วเอง สังคมก็จะดีไปโตย นี่ ก่อนฟ้าจะมืดลงในช่วงท้ายชีวิต ฟ้าก็จะค่อยๆ มืดลง มืดลง ก๋านใจ๊จีวิตลำบากขึ้น เป๋นธรรมดานะ เป๋นเรื่องธรรมดา ดังนั้นหลังจากอายุ 60 ปี๋ ก๋านมองโลกในแง่ดี ทะนุถนอมเวลาเน่อ แล้วก็สนุกกับชีวิตอย่างเต็มที่ จึงสำคัญว่า เลิกสนใจ๋ติดต๋ามกระแสสังคมเน่อ เรื่องก๋านบ้านก๋านเมืองก็บ่ต้องไปผ่อ เฮามันแก่แล้วอี้นะ เลิกสนใจ๋ติดต่อตางกระแสสังคม เลิกก๋านกักขังตั๋วเองกับลูกๆ หลานๆ อย่าดูถูกตั๋วเองนะ ดูถูกใผดูถูกได้ อย่าไปดูถูกตั๋วเองอี้นะ อย่าอวดเก่งเนี่ย อย่าพูดจ๋าดูถูกทำลายผู้อื่น หรือตั๋วเองนี่ แล้วเปิ้นก็ว่า แก่แล้วยิ่งต้องฮู้จักเคารพผู้อื่นขณะเดียวกั๋น เฮาก็ต้องใจ๊ เฮาต้องเข้าใจ๋วาระสุดท้ายของชีวิต จิตใจ๋เตรียมพร้อมนะลูกเนาะ ทำตั๋วสบายสบายต๋ามธรรมชาตินะ ต๋ามธรรมชาติ ความมืดมาอย่างจ๊าๆ ฉากสุดท้ายของชีวิตผู้สูงอายุ หันได้อย่างชัดเจนเนี่ย หันได้อย่างชัดเจน ทุกประโยคที่เขียน ถ้าถูกใจส่งต่อ นี่จบลงไป ขอบคุณแม่ครูเกษณีเน่อ นี่เปิ้นส่งมาเนาะ ขอบคุณหลายๆ แล้วก็มีแถมหลายอยู่เนาะ ศรัทธา อันนี้ก็จบลงไป อันนี้แหมอย่างเน่อ ศรัทธา อันนี้นะ นี่ก็เน็ตเหมือนกั๋นเน่อ อันนี้นะ อันนี้บันทึกความทรงจำ อ้าว อันนี้ก็ยาวเหมือนกั๋นเน่อ มีเป๋นข้อ เป๋นข้อนะลุงเน่อ ของแม่ครู บันทึกความสุขของคุณไมตรี ลิมปิชาติ เนี่ย ลิมปิชาติ ห้า นี่เกยว่าแล้วนะ ว่าก้ำเนาะลุงเนาะ ห้าอยากกับ 10 ไม่ นี่ เปิ้นว่าจะหื้อใผว่า ห้าอยากกับ 10 ไม่นี่ เปิ้นว่าที่ผมคิดขึ้นมาเอง นี่ คือข้อตี้นึ่ง อันนี้เอาอยากก่อนเนาะ อยากจะกิ๋นอะหยังก็กิ๋นไป นี่ กิ๋นตี้มันผิดพยาธิเฮาอี้นะ ข้อนึ่ง อยากกิ๋นหยังก็กิ๋นไป สอง อยากจะเที่ยวก็เที่ยวไป ก็คือไปแอ่วอะนะ ไปแอ่ว อย่างป้อหลวงแม่หลวงเขาก็ไปแอ่วไก๋ แอ่วบ้านลูกบ้านหลานไปกั๋นเนาะ แอ่วต๋ามขึ้นกองลงกอง ไปแอ่วหาเจ้าหมู่เจ้าจุมมันพ่อง แต่ไปอยู่คนเดียวเดี่ยวโดดนะ แอ่วไปแอ่วหาปี้น้องจาวบ้านนะ ไปเล่าขวัญเขา บ่ใจ้ไปเล่าขวัญนะ อู้กั๋นกำเรื่องบ่าเก่าความหลัง สาม อยากจะทำอะไรก็ทำไป นี่ สี่ อยากจะพักผ่อนก็พักไป อยากจะพักผ่อนก็พักไป ห้า อยากจะพบเพื่อนๆ ก็ไปพบได้ นี่ อันแล้วก็ส่วนตี้ไม้ลอ ส่วนไม้นี่เจ้านี่อยากนะ อยากห้าอย่าง อันนี้ไม้เนี่ย ส่วนไม้นะ มีดังนี้เน่อ นึ่ง ข้อนึ่ง ไม่น้อยใจลูกหลาน บ่ได้นะ ลูกหลานนี่ จะเตื้อเขามัน เฮามันจะไหว้เขาแล้วเนาะ มันว่าหยังโดยตี้มันกึ๊ดอะ แล้วเฮามันขี้กึ๊ดอะ ไม่น้อยใจลูกหลาน สอง ไม่โกรธเพื่อนๆ ที่คิดต่าง นี่ สาม บ่เอาตั๋วเองไปเปรียบเทียบกับคนอื่น แต่กะ บ่เอาตั๋วเองไปเปรียบเทียบกับคนอื่นเน่อ สี่ บ่เอาอดีตตี้เกยผิดหวังมารบกวนปัจจุบัน แต่กะเนาะ ห้า บ่ห่วงลูกหลานมากเกินจ๋นเป๋นตุ๊กข์เนี่ย ไปห่วงเขาเต๊อะ ลูกหลาน เขาตึงเซาะเบ้หาเงิน หก บ่ต้องคาดหวังว่าอนาคตจะดีกว่าวันนี้นะ ไปกึ๊ดเต๊อะนะ มันตึงมีฟุกอะ เจ็ด บ่จ๋ำเป๋นต้องไปงานสังคมทุกงานน่ะ มันไก๋ก็บ่ต้องไปเน่อ ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง โอ้ ก่อนเนี่ยถูกั๋นแต๊ๆ ตั๋วอยู่กิ๋นดินกิ๋นทรายตวยกั๋น จ๋ำมันเต๊อะ มันวัยเฮาบ่เถิงนั้นละ มันไก๋มันไปอะนะ แปด ข้อแปด บ่ขี้เกียจเดิน แล้วก็บ่ขี้เกียจหายใจ๋ แต่บ่ขี้คร้านสูดใจ๋เน่อ นะ เปิ้นว่าอี้นะ จะบ่ขี้คร้านเตียว จะบ่ขี้คร้านหายใจ๋วะ จะบ่ขี้คร้านหายใจ๋ เก้า บ่พยายามกึ๊ดว่าอายุมากแล้ว นี่ แล้วข้อสุดท้าย 10 บ่กังวลจะต๋ายเมื่อใด จะต๋ายแบบไหน จบ ศรัทธา อันนี้ก็ไปต๋ามแบบเนาะ ศรัทธา มาเล่าสู่จู๊กั๋นฟังนะ เนาะ ก็ยังมีแหมอยู่นะ ศรัทธาญาติโยม เนี่ย ก็มาเล่าสู่จู๊กั๋นฟัง อันนี้ก็เป๋นยา ยาแหม 15 ยาวะ ตี้บ่มีสามารถ ตี้บ่มีขายได้ บ่สามารถขายได้ 15 ยาที่ไม่สามารถหาในร้านขายยาได้ นี่ มียาหยังพ่อง หนึ่ง ออกกำลังกายก็คือยา นี่ ก๋าน วันนั้นตุ๊ลุงไปโฮงยา สุมาเต๊อะ อู้นอกเรื่องหน่อย หมอเปิ้นแจกหนังยืดว่ะ แจกหนังยืดหื้อยืดไป ยืดแขน ยืดขา เอายืด ยืด เป๋นหนังยืดนะ อยู่บ่ได้ก็ทำไป ก็บ่ได้ทำ เดี๋ยวบ่ได้อยู่เนี่ย จะเอาไปยืดในก๋างงานก็ดีอาย บึดแต่ลองว่าเนาะ เปิ้นว่าหื้อยืด หนังยืดนะ หนังยืดอะ ยืดตังหน้า ยืดตังหลังนะ เปิ้นก็บอกท่าไปเหมือนกั๋นนะ เยียะไป เอ๊ะเนี่ย เยียะไปติ๊กๆ หนึ่ง ออกกำลังกายก็คือยา ก็ก๋านเตียวเนี่ยก็คือออกกำลังกายนะลูกเนาะ ตุ๊ลุงก็ตอนก่อนนี่เตียวขึ้นดอยน้อยเนี่ยนะ ตี้คันไดนาคเนี่ยนะ มันจะมีอยู่ 256 4 ก็หั้นเนาะ ก่อนนี่ โธ่ เตียวถ้าใค่ตึงวันเนี่ย เดี๋ยวนี้มันใค่ลุกแล้วเนาะ ก๋านเตียวไว้ตื่นเนี่ย บ่ มันอ่อนขา 3 วันบ่ ก็แต่ก็ต้องเตียวอยู่นะ ข้อตี้สอง ก๋านเลิกกิ๋นยาเนาะ ก๋านเลิกกิ๋นยา ดื่มน้ำก็คือยา กิ๋นน้ำก็เป๋นยานะลูกเนาะ ไปกิ๋นนักลามไป มันจะถ่วมปอด กิ๋นน้ำก็เป๋นยานะ ศรัทธาญาติโยมตังหลาย น้ำนี่กิ๋นเต๊อะ กิ๋นนักๆ พ่องนะ คนหนุ่มคนก๋ำมันขับล้างสารพิษ ตุ๊เฮาปัสสาวะออกมาหมดอะ ดื่มน้ำก็เป๋นยา สาม อาหารธรรมชาติก็คือยา นี่ อาหารธรรมชาตินี่นะ อาหารธรรมชาติ อาหารต๋ามฤดูกาลนี่มันจะก็อาหารธรรมชาติ แล้วก็สี่ ก๋านหัวเราะก็คือยานะ โอ้โห ไปใค่หัววันค่ำนะ เราได้เข้าสู่สวนปุ้งปู้นนะ มันก็มีก๋านหัวเราะพ่องนะ ใค่หัวพ่องนะ ลงเน่อ โอ้ วันนี้คุณยิ้มหรือยัง วันนี้คุณหัวเราะหรือยังเนี่ย ก๋านหัวเราะมานี่นะ เปิ้นว่าจะมีสารหยังวะนะ เปิ้นว่า ทำหื้ออายุยืนเหมือนกั๋นนะ หัวเราะต่ออายุ อะหยังเปิ้นว่า ห้า ผักและผลไม้ก็คือยา นี่ กิ๋นผักเป๋นยา กิ๋นปลาเป๋นวิตามิน ก็กิ๋นผักกิ๋นไม้นะ ศรัทธาเนาะ ผักและผลไม้ก็คือยา หก ก๋านนอนก็คือยา เอ๊ะ พูกนี่หลับสักวันค่ำนี่ ก๋านนอนนี่ก็คือยาว่าศรัทธา ก็พักผ่อนนั่นนี่เนาะ พักผ่อนแรงก๋ายแรงใจ๋เฮา บ่หื้อเฮาเนี่ย เฮาบ่ต้อง เมื่อคืนเฮาก็พักผ่อนนอนหลับเอกอะ ก๋านพักผ่อนนอนหลับก็คือยาเนาะ ข้อตี้เจ็ด แดดตอนเช้าก็คือยา เฮาหึงแดดอุ่นก็เป๋นยาว่ะหลวง เอาหึงแดดอุ่นนะ เป๋นยาเหมือนกั๋นเน่อ นี่ ข้อตี้เจ็ดนะ ข้อตี้แปด ก๋านฮักตั๋วเองก็คือยา ก็ใผมันฮักตั๋วเก่าเนาะ ฮักตั๋วเองนะหลวงเน่อ เยียะก๋านก็ไปอัน จะไปหักโหมล้ำไปร่างก๋ายของเฮานี่ จะไปหักโหมล้ำไป เอาเตอก่อนนัก เอาบ่สู้ก็จริงอะ ปะโธ่ เมื่อหนุ่มๆ นะ ก่อนนั้นหนุ่มๆ เนี่ย เดี๋ยวนี้เฮามันหนุ่มแล้ว เฮามันนุ่มๆ หมดแล้ว กำเดียวก็มันก็จะอันใดเปาะอันใดหยังมัน เดี๋ยวนี้กั๋นเฮา กั๋นสมมุติว่าเนาะ ดูก้ำจังก้าเนี่ย ก็มันเป๋นอย่างไปมาเนี่ย มันหายยากอะ คนเฒ่าอย่างเฮาเนี่ยเนาะ ก๋านนอนหลับก็คือยา ก๋านตื่นตอนเช้าก็คือยา เนี่ย ก๋านฮักตั๋วเองก็คือยา เก้า ก๋านฮักคนอื่นก็คือยา ก็เหมือนกั๋นนะ ฮักคนอื่นก็คือหมายความว่าเฮาบ่ไปจ๋ำหนิติเตียนเปิ้น บ่ได้เล่าหน้าจ๋าขวัญเปิ้นนะ ก็คือเฮาก็มีความญาติดีกับเปิ้นน่ะนะ หื้ออันเฮาบ่ได้อิจฉาริษยาเปิ้นเด้อนะเนาะ ก็คือยา 10 ก๋านฮู้จักขอบคุณก็คือยา นี่แน่นอนก่ะ ฮู้จักขอบคุณนี่พ่องก็คือยา ถ้าเตอเฮาหยังหื้อใผนะ ก๋านเปิ้นขอบคุณนี่เฮาดีใจ๋อะเนาะ จ้วยหยังเปิ้นน่ะ โอ้ ขอบคุณเน่อ อะ มันก็ดีใจ๋แล้วนะ มันแตนน่ะ มันแตนสิ่งตี้หื้อ มันใจ๋ดีอะ แล้วก็เอาหยังหื้อนี่ ไหว้ก็ไหว้ดักกึกมึกอะ อี้ก็มันก็ อันนี้มันได้อบรมมาเนาะ ก๋านฮู้จักขอบคุณก็คือยา ข้อตี้ 11 ก๋านปล่อยวางก็คือยา เนี่ย ปล่อยวางนี่มีหลายอย่างเนาะ ศรัทธา ปล่อยวางอย่าไปกึ๊ดหนักเน่อ อี้นะ ก๋านปล่อยวาง ข้อตี้ 12 ก๋านนั่งสมาธิก็คือยา อันนี้แต๊ นั่งสมาธิเนาะ ก็คือยาเหมือนกั๋น นั่งสมาธินี่นะ 13 นี่ ก๋านกิ๋นหื้อตรงเวลา และไม่เหลือคือยา นี่ คือกิ๋นอาหารต๋ามเวลาเนาะ ศรัทธา กิ๋นต๋ามเวลา แล้วก็ 14 เพื่อนตี้ดีก็คือยา เนี่ย เปื้อนตี้ดีนี่จะมิตรเฮมเนี่ย มิตรแท้กั๋นเนาะ มานั่งอู้นั่งจ๋ากั๋น แนะนำในตางดีเนี่ยก็คือยาเนาะ 15 สุดท้าย ข้อตี้ 15 ก๋านดื่มน้ำเยอะ ก๋านดื่มน้ำเยอะๆ ก็คือยา ดู ถ้าใผสามารถทำ 15 อย่างนี้ได้ อาจจะไม่ต้องไปหาหมอเลยตลอดชีวิต ดู โอ้ แต๊เนาะ เข้าท่าเน่อ ศรัทธา อันนี้นะ ก็เป๋นศรัทธาตี้เปิ้นส่งมาเนาะ เอ๊ะ คนดอยนกยูง อันนี้หยังเนี่ย นี่ เดี๋ยว อันนี้เป๋นสังเนี่ย เป๋นพยาธิพยำไมเกรนไกเนี่ย อันนี้ มันก็มีนะ ศรัทธาญาติโยม ตุ๊ลุงก็ เอ๊ะ เนี่ยนะ เอาตี้เปิ้นส่งมาพ่องก้าอี้นะ เปิ้นก็ว่า บรรดาทรัพย์สินตี้ฝังไว้ในโลก เถิงอย่างใดอย่างใดก็เอาไปบ่ได้ เมื่อเฮาสิ้นชีวิตไปแล้ว แต่ใผก็ต๋าม ถ้าฝังบุญนิธิเอาไว้นะ ย่อมนำปาขุมทรัพย์แห่งบุญนั้นไปได้ทุกภพทุกชาติ สมเด็จพระอริยวงศาคตญาณ และสมเด็จพระสังฆราช โอ้โธ่ อันนี้ก็เน็ตเน่อ อันนี้ก็คือของหลวงพ่อสันติเจติยากร เจ้าอาวาสวัดเกตการาม นี่ เปิ้นส่งมาหื้อตุ๊ลุง นี่แหมกำเน่อนะ เป๋นข้อ เป๋นข้อเหมือนกั๋นเน่อ หังครูบาวัดเกตการามนะ จุดด่างของพระภิกษุที่เข้าร่วมในพิธีต่างๆ เช่น หนึ่ง อันนี้อู้หมู่เดียวกั๋นเน่อ เวลาว่าเปิ้นทำพิธีประชุมจุมนุมนะ หนึ่ง อู้กั๋นเสียงดัง ขณะตี้ประธานสงฆ์ก่ำลังหื้อศีล เปิ้นก่ำลังหื้อศีลกั๋นเนี่ย ปาณาติปาตา นะ พูดไป อันนี้เป๋นรบกวนเนาะ มันจะมีนะ เปิ้นก่ำลังหื้อศีลหื้อปอนแล้วมาอู้กั๋นดังเองเนาะ สอง สวดมนต์นั่งหลับ โอ้ นี่มันเข้าท่าเนาะ สวดมนต์นั่งหลับ ถือมือถือ มือถือสายสิญจน์ตกลงต่ำ อันนี้มันตั้งใจ๋แต๊ นี่มันจ้วยกั๋นแต๊นี่ พอสวดมนต์เนี่ย ก็ต้องจ้วยกั๋นเนาะ สวดมนต์เนี่ยนะ ก๋านสวดมนต์เนี่ย หลวงเอ๋ย ก๋านเฮาพร้อมใจ๋กั๋นนะ มันม่วน ก๋านเฮาอันบ่พร้อมใจ๋อะ ตุ๊เจ้าต๋นนั้นสูตรกำหยังก้านะ นอกจากเปิ้นได้ก็ว่าไปอย่างนะ กั๋นได้ก็ต้องว่าตวยกั๋น เอาแฮงๆ เนี่ยนะ ข้อตี้สอง ตี้ว่าสวดมนต์นั่งหลับแล้วก็ถือสายสิญจน์ จนต่ำลงไป นี่นะ ข้อตี้สามเนาะ ประนมมือ เอามือเกี่ยวกั๋น นี่ เหมือนกำมัด นั่นน่ะ อันเตื้อเอามือสางกั๋นเนี่ย บ่อย่างป๋าปิ่งนี่ แต่กะ อันเตื้อนะ ไหว้เนี่ย ไหว้ตก ว่า ไหว้อยู่ตี้ตัก ตี้ตักไว้นะ ข้อตี้สี่ เมื่อคุยเรื่องตี้บ่ควรคุย ขณะฉันภัตตาหาร นี่ กิ๋นข้าวนี่เปิ้นก็บ่ใจ้หื้ออู้กั๋นนะโยมเน่อ ต่างคนต่างกิ๋นกั๋นไป ข้อตี้ห้า ขาดเสกิยวัตรบางข้อขณะฉันอาหาร นี่ ข้อตี้หกนะ สวดมนต์เสียงไม่เข้ากั๋น เร็วช้าก็ไม่เท่ากั๋น เนี่ย อันนี้ อัน ทำเตื้อเนาะ ตุ๊ลุงสวดมนต์ เณรมันมาตั๋วน้อยเนาะ แต่ก็เสียงมันคีย์มันจับกั๋น จะมาเต๊อะ ประสานเสียงกั๋นไปบ่ะ มันเสียงมันจับกั๋นน่ะ หลวง คีย์มันจับกั๋นน่ะ เหมือนดนตรีอะ พอลอ นักร้องบางคนมาเข้าประกวดนะ ฮ้องเสียงจะดีอะ บ่เข้ากับคีย์คอมละ คีย์ดนตรีน่ะ มีนะ ศรัทธา เอ๊ะ ต้องประกวด ต้องไล่เสียงเพลง ไล่เสียงดนตรี นำก่อนไปประกวดฮ้องเพลง เหมือนจะมีดนตรีอย่างดู ฮ้องเปล่าๆ เนี่ยนะ ซ้ำเตื้อนี่ โธ่ จับจังหวะ อัน จะโคนน่ะ เนี่ย เปิ้นว่าคีย์ไม่จับกั๋น สวดมนต์เสียงไม่เข้ากั๋น เร็วและช้าก็ไม่เท่ากั๋น นี่ แล้วก็ข้อตี้เจ็ด ไม่สำรวมตา นะ เหมือนมองหาของแปลกๆ เนี่ยกะ เวลาสวดมนต์เนี่ย เปิ้นหื้อหลับต๋าดู ศรัทธา สวดมนต์น่ะ เปิ้นหื้อหลับต๋า พร้อมหยัง มันมีสมาธิอะ กั๋นเฮานะ มืนต๋านะ มืนต๋าผ่องกั๋นเดียวกั๋นนั้นน่ะ คนนั้นเตียวผ่าน คนนั้นเตียวไปนี่นะ มันก็รบกวนสมาธิเหมือนกั๋นเน่อ เฮาหลับต๋าเนี่ย เดี๋ยวเฮาก็ตั้งใจ๋ จ๋ำโหสวดมนต์ดีๆ เนี่ย จ๋ำโหสวดมนต์ดีๆ มันเถิงไหนเถิงไหน เนี่ย ข้อตี้แปดเน่อ หลวงเน่อ ข้อตี้แปด ขู่ตะคอกหรือตำหนิเจ้าภาพ ไม่ค่อยรู้เรื่อง เรียกว่าผู้ไม่ค่อยรู้เรื่องเนี่ย ถ้าเจ้าภาพเปิ้นก็บ่ใจ้ฮู้หรอก ศรัทธาเนาะ เอาก้อยอู้ก้อยจ๋าเปิ้นกะ ถ้าเตื้อนี่กั๋นตุ๊เจ้านะ ซ้ำเตื้อตุ๊นตี้เปิ้นโศกหน่อยนะ ตุ๊เจ้าน้อยเนาะ มันเจ้าครูบานะ กั๋นว่านะโมแปดบทจบแล้วนะ เสวนาจะปาลานะเนี่ย เปิ้นจะจี๊เตนเนาะ มาจี๊เตนนะ มาจี๊เตน มาตะคอก อุจจารเปิ้นตึงฮู้เนาะ เปิ้นจี๊เตนแล้ว เกณฑ์น่ะ เกณฑ์น่ะ หื้อเปิ้นเกณฑ์นำกำเนาะ แม่นอี้เนาะ ขู่ตะคอกกับเจ้าภาพเนี่ยเนาะ ข้อตี้เก้า จัดจ้านนะ เจ้ากี้เจ้าการเกินพอดีจนน่าเกลียด นี่ ศรัทธา เนี่ย เจ้าภาพก็เหมือนกั๋นนะ ข้อตี้ 10 ฉีกซองใส่ปัจจัยดูข้างในต่อหน้าเจ้าภาพ โอ้ ไปเสียมารยาท เออ มันใจ๋จะหื้อย้ายนะ มันแง้มหัวแล้วนี่ ขวับ ขวับ มีหั้นเถิง มา ตุ๊ลุงไปสวดมนต์เนี่ย ก็ละตุ๊ปอมันอยู่ตางหลังเนี่ย เปิ้นก่ำลังอยู่มุนแตนสังอยู่นี่ เออ เกณฑ์สังแล้วเนาะ ปู่จ๋ารย์ว่า อิตัง ทานะกัมมัง เดี๋ยวตุ๊ปอนี่ขวับขวิบ ขวับขวิบ อยู่นั่นลุง ไปเฝ้า เสียมารยาท ไปเถิงวัดพวกก็แก่ไก่ เออ ใจ๋ดู ลุงผ่อ อันนี้ใหญ่ ว่ามันปฏิเสธ ฉีกซองต้อง ปัจจัยข้างในดูว่าต่อหน้าเจ้าภาพ ข้อตี้ 11 นะ สุดท้าย ข้อตี้ 11 สุดท้าย แสดงกิริยาบ่ปอใจ๋เมื่อเปิ้น เมื่ออาหารหรือว่าก๋านต้อนฮับบ่ดีเนี่ย นี่นะ ตุ๊เจ้าเฮานี่นะ ก๋านเล้งดูปูปาดว่าเนี่ย โอ้ ของกิ๋นนี่บ่ล้ำแล้วละ แก๋งผักละว่ะ ไปติของกิ๋นของตานหมด เออ ก็ล้ำก็แล้วกั๋น ผักล้ำเดี๋ยวนี้ โอ้โธ่ ไปติอาหารก๋านกิ๋นพ่องก้า เอี้ย เออ ไปติใส่ เปิ้นใส่ซองหน่อย บ่ เออ เฮาเป๋นตุ๊นเมตต๋าเนาะ อาหารก๋านกิ๋นก็ต๋ามอะนะ เออ สเต็ก ปะโธ่ ไปบ้านนานะ ปะโธ่ คุมริ้วได้ ขึ้นมาโอดได้ไหมอะ อ่ะ เออ เถิงไหนอะ เออ อันนี้แปมอย่างนะลุงเนอะ ก๋านสวดตี้ฟังไพเราะและน่าเลื่อมใส นี่ เป๋นจะหื้อ นึ่ง สวดเร็วหรือช้า คล้อยต๋ามพระเถระผู้เป๋นประธาน เอี้ยเนาะ เออ เนี่ย เฮาก็ต้องคอยต๋ามเหมือนกั๋นเนาะ เอาเสียงมาจับ เอาคีย์มาจับเปิ้น สอง ยังไม่ชำนาญไม่ควรเปล่งเสียงดังเกินไป เนี่ย ก่อนนะลุง อันนี้ ก่อนกำมันตี้ไหนมันได้ อันนี้ดังกว่านี้ ก็แปลว่า อิติปิโส เนี่ย ดังแล้วมันเตย อิติปิโส น่ะ เออ มีหั้นลายหลง ตุ๊ลุงนั้นตุ๊ปอเนี่ยมันก็เยอะ อั้นเนาะ เฮาก็ โอ้ ตุ๊ลุงนี่สูตรบทใดก็ได้หมด โดยไปเข้ากรรมเนาะ ก็สูตรบทใดเปิ้นมาบทใดก็ได้หมด โอ้ ได้บทมึนแล้วแกเนาะ เออ ปิ้นมาเปิ้นสวดมนต์เนี่ย เปิ้น เออ ป้อมปิดซับอะ เออ คล้ายๆ กับดนตรีตัวมันอะ เออ เปิ้นว่าไปเลยอะ เออ เจ สุมาเด้อ เปิ้นก็ลงลับไปแล้วนะ แล้วก็แหมกำ อ่ะ ก๋านตั้งใจ๋สวดทำให้ไม่ผิด ไม่ล่ม นี่นะ ตั้งใจ๋สวดเน่อ เมื่อมันผิด หื้อมันสูตรปุ๊ดเนี่ย ดีอายเปิ้นนะหลวงนะ เออ ตุ๊ลุงก็เกยมีนะ สูตรปุ๊ดอะ เออ คือมัน เออ เฮ้อ นะ มันกังกำหยังหมู่นี่ เดี๋ยวตุ๊ปอเปิ้นบวชใหม่อะกะ สูตรมันได้ก็ว่าสูตรโดยเปิ้นนะ แล้วก็ว่าไปเลย ไปสูตรอภิธรรมดอก กุศลธัมมา อกุศลธัมมา พอสูตรก็จะดีอะ แต่โตมันได้เนี่ย มกรากุมภามีนา มกรากุมภา อันนี้เป๋นกำหลิ้นมาได้นะ อ้าว แล้วต่อไป พุ่มมือ ก๋านพุ่มมือตี้สวยงามเหมือนดอกบัวตูม ดีกว่าปลายมือตก เออ นะ เปิ้นว่าหื้อไหว้งามๆ เหมือนดอกบัวตูมนะหลวงเน่อ เออ เหมือนดอกบัวตูม นะ แล้วก็สวด ข้อตี้ห้า สวดไม่ได้ควรเงียบเสียดีกว่างึมงำ เออ เนี่ย มันงึมงำอะ เออ เพราะว่า เอ๊ะ ตุ๊ลุงเนี่ยสวดบทใดก็ได้หมดอะ เป๋นใจ๋นี่ ว่าไปเลย สุมาเน่อ อ้าว ข้อตี้หก เสียงเข้าพวกไม่ได้ เนี่ย ควรลดเสียง เสียงค่อยลง เนี่ย เสียงเข้าเปิ้นบ่ได้ก็ลดเสียงเข้าหน่อย เจ็ด ถ้าตนไม่สามารถควรเปิดโอกาสให้ผู้อื่นดีกว่านะ แต่เฮาบ่ได้ก็เปิดโอกาสอะ สมมุติว่าตุ๊ลุง เฮา ตุ๊ลุงบ่ได้สวดนิมนต์อันนั้น อัน ตุ๊น้อย ตุ๊น้อย กำไมค์ไปอะ เออ หื้อเปิ้นกำไมค์เอง เฮาก็เข้าโดยเปิ้นว่าน่ะ มกรากุมภามีนา ข้อตี้แปด จะขึ้นบทสวดตี้ยาว อยากมองดูหางแถวก่อน เออ ได้กั๋นนะ ตุ๊ลุงก็เกยมีนะ ไปขึ้นบุญปิณฑาน่ะ ขึ้นบุญปิณฑาเนี่ย เฮาก็เฒ่าแล้วเนาะ บุญ เปิ้นสวดหมดน่ะ สวดตี้เฮาบ่ได้ก็มีอะ ดีนาบุญ กับวันนั้นมันได้ใส่แมสไปมันได้ มันได้ดีกับแมสอะเนาะ มันปิดหูดังปิดปากมันเนาะ แล้วก็บ่ใจ้ครั้งเดียวนะ เอาได้ก็ดักหั้นน่ะ ข้อตี้เก้า จะขึ้นเสียงสูง ต้องคำนึงถึงผู้ช่วยสวดด้วย เนี่ย มันคีย์มันจะขิมจับกั๋นน่ะ เสียงมันเต็ม เสียงมันสูงเนี่ย ลงข้อสุดท้าย ข้อตี้ 10 เนี่ย เปิ้นว่ากาลัญญะ กาลัญญะก็คือผู้ที่ควรเป็นผู้นำ เนี่ย กาลัญญะ จบ ศรัทธา ขอบคุณเน้อ คนดอยนกยูง เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร เมตตาธรรมหลวงป้อวัดเกตการามเน้อ ได้ส่งมาหื้อตุ๊ลุงเผยแผ่ต๋ามกำ กราบขอบคุณในเมตตาธรรมเน้อ เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็อู้มาเสนานเนาะ ก็เดี๋ยวตุ๊ลุงจะหยอบอย่าง จั่วโมงแล้วเนี่ยเนาะ โวยแต่แนว 4 โมงพอดีเหรอ 16.00 ตุ๊ลุงจะพักกิ๋นน้ำกิ๋นหนองกั๋นเน้อ เดี๋ยวมาปะกั๋นในช่วงตี้สองกั๋นต่อไป เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งกำ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอวเนาะ ก็เลยยกย้ายค่ายตี้เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองนี่ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามบ่ายยามแลง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋า เวลาขณะนี้ก็ 16:09 ก็หมายความว่าได้ 4 โมงกับ 9 นาทีแล้วเน่อ วันเวลาก็ล่วงเลยผ่านไปโวยแต๊ ศรัทธา แล้วก็บรรยากาศก็อึมครึมนี่นะเนาะ มันตึงบ่หันตะวันน่ะ แต่ฝนก็บ่ตกนะ มันอ่อยหน่อยเดียวมันจะนะ บางตี้บางแห่งก็ โอ้ย วัดวาอารามก็ปัวปิ้นทะลุปุปัง ภัยธรรมชาติพายุนะ มันเข้า แต่ก็บ่าเห็บตกบางตี้บางแห่ง วาตภัยเข้าไปไหนมันก็ทำหื้อไม้หักหลักกูด บ้านเมืองเปิ้นก็ทะลุปุปังนี่นะ มันเป๋นภัยธรรมชาติ ไปตางเมืองป้าวเปิ้นก็เนาะ เปิ้นซอ โอ้ย จังซอหนีกั๋นวุ่นๆ เป๋นเยิมอินดูแต๊ๆ เหมือนตางแม่ฮ่องสอนปู้นตวยนะ ตี้เปิ้นหันข่าวนะเนาะ วันนั้นมาต๋อนนี้กำกับตางดอยหล่อเนี่ย หนองโหล่ก็ตุ๊ปี้บอนเถอะ ถ้าจะโดนอยู่ก็หาปี้บอนมาหอบนั้นนะ ป้ายโฆษณาเนาะ มาตางตุ๋นแหนหลงผ่องอี้นะ เขาว่านะ ก็วันนั้นตุ๊ลุงก็ไปจ้วยงานตี้วัดบ้านเหล่าพระเจ้าตาเขียวนะ โอ้ ฝนมาขำเปิ้นนี่ งานศพครูบาเนาะ งานป่อยล้อ ก็คนก็หลายอยู่ มีหั้นคืนนะ โอ้ ต้านเจ้าคณะอำเภอเปิ้นก่ำลังเตสน์เข้าขันเนี่ย ก็เดี๋ยวเพราะ มิดมอด มิดมอดมัน ฟ้าแปะฟ้าฮ้องนี่ เปิ้นต้องได้สรุปธรรมเลยอะ สรุปธรรมแล้วก็ โธ่ เอาไหนมันได้ไหนแล้วนี่เนาะ ตกมาแต่ลุ่มด้วยนะ วันนั้นนะ ลุ่ม ผ้าเต็นท์ปึ้งนะ ผ้าเต็นท์นี่กั๋นมัดบ่ได้เนาะ กั๋นเฮามัดนี่นะ มีหั้นเติงก็หาได้ อันตี้เนี่ยบุญดอยน้อยเนี่ย มันมัดนะกะ โปะโตโยงไปตกหิมน้ำปิง มันไปตึงแข้งตึงขามันน่ะ เปิ้นว่าบ่หื้อมัดมาว่ะ ถ้าเฮามัดนี่มันจะไปตึงโครงเหล็กมันน่ะ เนี่ยก็ภัยธรรมชาติเด้หลวง มันเป๋นธรรมดาเนาะ พายุ วาตภัย มันก็เป๋นเนี่ยเนาะ งานก็เรียบร้อยกั๋นไป ศรัทธาญาติโยม อ่ะ ต่อไปตุ๊ลุงก็จะเอานี่มาว่าแถมกำนึ่งเกิน นี่ เป๋นสัง ลองมาว่าผ่อดู แต่แจ้ง ว.8 กั๋นเน่อหลวงเน่อ ผัดศุกร์เสาร์หน้านี่ตุ๊ลุงติดงานป่อยหลวงตี้วัดใหม่หนองหอย ทำได้มาเข้ารายก๋านเน่อ โอ้ จะได้แปะไว้ก่อนเน่อหลวงเน่อ ผัดศุกร์เสาร์หน้านี่นะ มันสุบจับอี้เหย มันงานนะ มันก็ไก๋เน่อ เปิ้นจะส่งปิ๊กส่งปอกก็เกรงใจ๋เปิ้นน่ะ จะได้แปะ จะได้คืนเวลาหื้อกับอาจ๋ารย์พระครูอภิวัฒนวิกรม พอดีเปิ้นจะป่อยหลวงตี้วัดใหม่หนองหอยเนี่ยนะ ก็ไก๋อยู่นะ แต่ตางอำเภอดอยหล่อเฮานี่แหละนะ เจ้าจะได้ยินเน่อ ผัดศุกร์เสาร์นี่นะ อ่ะ ต่อไปอู้เรื่องผีนะ ผีสัปปะวะผีอะโด โอ้ ผีมันเดี๋ยวนี้กั๋นเฮาบ่ได้หันก็หันในมือถือก็มีนะหลวง ก็หันได้จะได้โด โอ้ ก็เปิ้นตั้งกล้อง ตั้งกล้องโทรทัศน์ไว้เนาะ ตั้งกล้อง เปิ้นเรียกว่ากล้องวงจรปิดเนี่ยนะ ซ้ำเตื้อเนี่ย หันเป๋นโตเป๋นตี๋นนะ แต่มันผีน่ะ แล้วแม่นแต๊ แม่นแต๊ แล้วก็กล้องวงจรปิดนี่ก็ใผมันฮู้ก้า แล้วมี มันนั้น แป๋งกล้องวงจรปิดมาเนาะ ก็ว่าใผมันตูมาผ่อว่ะ รถถีบน่ะ มันนั้น ต่างคัดต่างซื่อเนาะ แล้วก็หมุนจิ้น หมุนจิ้น อันแว่นมันนะ อย่างคนปั่นนั่นเนาะ เฮาก็หัน เปิ้นก็หันเฮานี่ ผีเนี่ยมันมีแต๊นะ ไม่เชื่ออย่าลบหลู่นะหลวงนะ โตของหันโตอย่า แล้วก็ตังอาจ๋ารย์ปณิธานเนี่ย เปิ้นอยู่วัดเจดีย์สามยอดนะ ไปเข้ากรรมนะ เปิ้นออกกรรมนะ แกตึงหมอกโล เข้าจุนน่ะ เปิ้นแหมเป๋นเดือนปู้นนะ เปิ้นเข้าอยู่ตี้ป่าเฮียวน่ะ เขาก็ไปถามว่า หันหยังพ่อง ก็บ่หันหยัง แต่ก็ได้ยินเสียง เอ๊ะ ว่า เปิ้นว่านะ สันติก็เสียงเตียวพ่องกำ สังกะไอ้น่ะ เนี่ย เปิ้นว่าไม่เชื่ออย่าลบหลู่ เฮาก็แผ่เมตต๋าหื้อเปิ้นได้ไงเนาะ อ้าว ผีสัปปะว่าผี มีผีมันหยังพ่อง ผีต๋ามอยกำก่อนเฮาว่าเนาะ ผีต๋าวอด ผีต๋ามอย ผีก้องก้อยหยังหมู่นี้นะ ก่อนนี้เปิ้นยังเอาดุ่งก้า เอาหมู่กวักก้ามาลุงผีอะเนาะ ผีหมู่กวัก ผัดถาดพ่องก้า ผีดุ่งก้าอะ ผีหม้อนึ่งหื้อเขามีหมดโอ้ ก่อนนะ สมัยเมื่อก่อนอะ ผีตี้กิ๋นทรัพย์สินเงินทอง ผีหยัง ผีก๋านพนัน ดู โอ้ อาจ๋ารย์เน้นหลักเปิ้นเล่า ขนาดเศรษฐียังขายเฮือนอะ ผีก๋านพนันเนี่ยบ่ดีแต๊ๆ นะ กิ๋นเนี่ยมันตึงตึกต้อง จะไปหลิ้นเต๊อะ เอ้ยนะ อี่ต๋ายแม่จังสอนไว้ กิ๋นนี่กิ๋นไปเต๊อะ มันตึงตึกต้องหาเนาะ จะไปหลิ้นนี่นะ กั๋นหลิ้นเนี่ย เอาเงินไปตอบมาเปิ้น ผี อันนี้แปลว่า ผีอมตะนิรันดร์ ก็คือผีแม่นาคเนาะ แล้วก็ผีเสวยกรรมวิบาก ก็คือผีเปรต โอ้ แต่นะ วัดใดถ้ามีผีเปรตเนี่ยนะหลวง เปิ้นว่า มันตึงมีว่า มันตึงมีผีเปรต มันตึงมีกู้วัดวะนะ มีเปรตดิบกับเปรตสุก ผีเปรตเนี่ย ผีพิเศษก็คือผีเจ้าผีนาย ดู ผีเจ้าผีนายก็เป๋นผีนะ ศรัทธา ผีตักผีต๋าย ก็คือผีต๋ายห่าต๋ายหงอะ มันใค่กิ๋นอันนั้นอันนี้นะ อย่างก่อนตุ๊ลุงเกยเล่าอะ ก็ว่าอย่ามาเจ็บต๊องล้ำเลยนะ เขเขาไปบอก ดูเมินละฝันละบ่ายอะ ดูเมินละฝันอะ เป๋นว่าเฮาจะเอาควายไปเลี้ยงตังหนองผา ตังพวกตังหนองผาพุ้นนะ ตี้หั้นเนี่ย ปุโธ่ เป๋นว่าผีน่ะ แต่เอาเฮาไปเลี้ยงจ๊าง โอ้ ก็หังก๋ายเลี้ยงควายนี่แหละ เอาเฮาไปเลี้ยงจ๊าง เขาว่าอี้ อ้าว ผีตี้ ตี๋นโยนโยงเนี่ยเนาะ ผีหมด ผีหมอ เปิ้น ไม่ใช่กะ ผีหมดอะ เปิ้นฟ้อนผีหมดอะ โอ้ มันเจอไปลบหลู่นะหลวงเน่อ ก็ผ้าดาบนี่นะ เปิ้นเอามาแต่งต๊องเนี่ย งอหมดอะ แต่กะ ตุ๊ลุงก็ไปหันนี่ ตุ๊ลุงไปกล่าวเคิงปุ้ยเนี่ย เหลนน้อย เหลนน้อย เอ้า ต่อไปผีเนี่ย ผีเอาป้อจายเข้าหอน่ะ ผีแม่หม้าย ผีแม่หม้าย กำหลิ้นได้นะหลวงนะนี่นะ แล้วผีแตนตอบสายก็คือผีเจ้ากรรมนายเวรน่ะ นี่ เจ้ากรรมนายเวรเนี่ยนะ ศรัทธาญาติโยม แล้วก็ผีคุ้มครองอุปถัมภ์ ผีหอผีเฮือนน่ะ ผีหอผีเฮือนนี่ดีนะ อันใดมันเกิด อันใดตี้ดีเปิ้นเกิดเกิ่งโดยผีหอผีเฮือนน่ะ ก่อนนะมาผ่อนนะ หนังผีอะ ผีหอผีเฮือน ผีประตู๋เฮือนเฮาก็มีปะ ผีประตู๋โฮ่อะ อันใดอันใดอันขาดเปิ้นมันเข้ามาดู ผีตึ๊ดประตู๋โฮ่หมดอะ ผีตี้เปิ้นจับเขย่า ตี้เปิ้นจับขยับเคินก็คือผีถ้วยแก้วอะ เฮ้ ผีถ้วยแก้ว ผีคือหยัง แล้วก็ผีเข้าคนหุยแจ่วๆ ก็คือผีกะผีปอบ อาจ๋ารย์พระครูไหนเนี่ย เอาวัดธาตุคำก็แปลว่า นี่กะ ผีมันเข้าคนนะ หุยจ่องๆ ไผด่าไผหยังก็ตึงไป ปวดตัวเปิ้นขู่เปิ้นเซาก็ตึงไป ว่ากลางหอก็คนติ๋มน่ะเนาะ ตึงไปตึงออกว่ะ เขาก็ไปฮ้องลุงหนานมากั๋นเนาะ ลุงหนานก็ปวดตัวปาถุงมาแล้วนี่ ปาถุงมาแล้วโดนเกี้ยวหมากขึ้นมา จ๊ะ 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 จบ 10 กว่าคนโดนลุงหนานน่ะ ก็โตสะตึดผมหัวก็ กูโก มึงโก มึงโก กูโก มึงโก มึงโก นี่ ปวดตัว มึงลุกได้มานี่ ไอ้นี่ จักขยางขยางในถุงกั๋นเนาะ ก็เขาก็นึกว่าเย็นไงนะ ปวดตัว ต๋าสนะผากนี่งาก ตากหงายตึ้งออกเลย ก็เย็นเนี่ยมันเน็ดน้ำเหลือลุงหนานเนี่ย มาผ่อผีว่าซองผ้าป่าวะ ซองผีจุโกซองผ้าป่านี่ นาบุญมานักแล้วมาจ้า เนี่ย บึดก็บุญต๋านึ่ง บึดก็บุญต๋านี้ ขนาดผียังโกซองผ้าป่านี่ สุดท้ายลงเน่อ ผีตี้หลบๆ ซ่อนๆ หลบๆ แอบๆ มอบๆ ผีต๋าม้อยว่ะ ผีต๋าม้อย เนี่ย ผีต๋าม้อยนะกะ ก่อนในผีต๋าม้อยเนี่ย ไปเลี้ยงควายตังในฮอม ในแปะ ในแพะ ในป่าในเถินนะ เฮาฮ้อง เปิ้นบ่ฮ้องกั๋นว่ะ มันจะเฮ้ย ไอ้น่ะ ขามเฮ้ย ไอ้น่ะ เฮ้ย น่ะ ไก่เฮาไปจอยจอบเฮาไปติ๊ๆ ว่ะ แล้วก็สุดท้าย ผีแก่ผ้าหมดซ้อยร้อย คือผีหยัง ผีบ่าวโสนปุง จบ ศรัทธาญาติโยม เอามาเล่าสู่จู้กั๋น เป๋นกำหลิ้นกำโมนเน่อ ต้องขอขอบคุณในเมตตาธรรม หนังสือข้อคิดคำคมคารมตุ๊ลุงธรรม เมตตาธรรมอาจารย์พระครูพิสุทธิ์ธรรมสุนทร อันเป๋นเจ้าอาวาสวัดใหม่กระหม่อมทองนะ ครูบาอาจารย์ตุ๊ลุงเหมือนกั๋นนะ เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เอา ต๋อนนี้ไปจะเอาเรื่องข่มเรื่องหงาย อันนี้เป๋นอัน ถ้าว่ามีภาชนะเป๋นแก้วก็ดี เป๋นถ้วยก็ดีนะ มันอยู่ก๋างเล้งอะ แต่มันฝนตกใส่นี่นะ มันตึงบ่ติ๋มนะ เหมือนกับคนเฮาเปิ้นปิดกั้นปัญญา ปิดกั้นปัญญา บ่หื้อใผ ก๋านเฮาหงายนี่มันจะติ๋มเนี่ย ก๋านเฮามันข่มนี่มันคือหมายความว่าเป๋นคนเฮาตี้มันปิดกั้นปัญญา เปิ้นสั่งเปิ้นสอนก็บ่เอากำไว้น่ะเนาะ เรียกว่านำเสนอแก้วตี้คว่ำ นำเสนอแก้วตี้คว่ำเป๋นจาใด ลองฟังก่อนนะลุงเน่อ มันเป๋นอย่างอี้ดูนะ ลองฟังผ่อ ก็นำเสนอแถมยามนึ่ง เปิ้นว่าแก้วตี้คว่ำ แก้วตี้มันข่มนี่นะ อยู่ก๋างสายฝน ต่อหื้อฝนตกหนักเต้าใดก็ต๋ามเต๊อะ ไปว่าแก้วเต๊อะ กะลากะโหลกบ่าเป้าหยังก็ต๋ามเน่อ มันข่มเนี่ยนะ ฝนจะตกกระหน่ำนักน้อยเปียงใดก็ต๋าม ทั้งคืนก็ต๋าม ก็บ่อาจจะติ๋มน้ำติ๋มแก้วได้ นี่ คนตี้บ่ยอมเปิดใจ๋เฮียนฮู้นี่ ต่อหื้อคลุกคลีอยู่กับนักปราชญ์ทั้งคืน ก็ยังคงโง่เท่าเดิม เนี่ยเนาะ เนี่ย เปิ้นว่าจะปีนใต้รถนะ ปีนใต้รถน่ะ จางกะปีนใต้รถน่ะ มันลองขับผ่ออี้นะ มันก็บ่ได้ขับรถสักเตื้ออี้นะ หยังก็ต๋ามเนาะ อย่างเฮาอยู่ใก้นักปราชญ์เนี่ย ความฮู้ความฉลาดก็จะปราดเปรื่องมานะ อันนี้ก็นำเสนอแถมอย่างนึ่ง นัยยะลึกล้ำคำว่าขอบคุณ คำว่าขอบคุณ ความไม่รู้ที่ทำหื้อขอบคุณ ฮู้จักฮู้ได้จื้อว่าประสบการณ์ นี่ ขอบคุณความผิดหวังตี้ทำหื้อตั้งสติเพื่อลุกขึ้นใหม่ ขอบคุณศัตรูตี้แกร่งกล้า ตี้ทำหื้อฮู้ว่าเฮานี่ยังมี ยังใจ๋ เปิ้นว่าไม่ใช่มืออาชีพ นี่ เข้าท่าเน่อ แถมบทนึ่งเน่อ ศรัทธาเน่อ แถมบทนึ่งก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยม อยู่หื้อเปิ้น เปิ้นว่าอยู่หื้อคนฮัก อยู่ให้คนเขารัก จากไปหื้อเขา หื้อคนเขาอาลัย นี่ อันนี้มันเป๋นกำตี้ว่ามีมาแต่หึง แต่เมินนานแล้วเน่อ อยู่หื้อเปิ้นฮักกะ จากไปหื้อเปิ้นอาลัยหา นี่ บ่ใจ้ว่าไปก็ดีบ่ เฮ้ย ขี้อยู่นี่ก็รกรุงรังบ่ มันเผียวมันพัด มันปัด มันกวาด อันนี้ก็นาแก่เน่อ คนใดถ้าว่าอยู่ตี้ไหนหมดหั้นนี่เนาะ อยู่ตี้ไหนหมั่นตี๋นหมั่นมือ บ่จิบ่าจิแฮง อยู่เปิ้นก็จ้วยเปิ้นนะ อยู่วัดก็จ้วยวัด อยู่บ้านก็จ้วยบ้านนี่ โอ้ กั๋นจากไปนี่เปิ้นก็อาลัยหาเนาะ อยู่หื้อเขาฮักนี่ อยู่ให้คนเขารัก จากไปหื้อคนเขาอาลัย ล่วงลับไปก็หื้อคนเอ่ยอ้างเถิง นี่ อยู่หื้อคนฮักก็คืออยู่อย่างผู้ให้ นี่ แต่ไปขี้จิ เป๋นผู้ตี้ให้ คือหื้อไอ้พ่อง เปิ้นว่าจะไปขี้จิตนีเนี่ย คนขี้จิใผตึงบ่ถามหา ถ้าคนมีเมตต๋าไปตางใดตึงบ่กั๋น มีเงินคำ มีเงินมีทองแล้ว เปิ้นว่า มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเตามอนดอย ใผตึงบ่โอดบ่อ้างเน่อ เนี่ย จากไปหื้อเขากึ๊ดเถิงอาลัยก่อนนะ อาลัยก่อนสร้าง จากสร้างสรรค์แต่สิ่งตี้มีคุณค่า เมื่อล่วงลับไป ล่วงลับไปหื้อคนระลึกนึกเถิง เวลามีจีวิตทำแต่คุณงามความดี จ๋นเป๋นตี้จดจ๋ำ นี่ คนเฮาก็อั้นก่าศรัทธานะ บ่ว่าครูบาอาจ๋ารย์ บ่ว่าพระสงฆ์องค์สังฆเจ้า เขาว่าเป๋นครูนะ ครูบางท่านบางคนน่ะอยู่มาเมินไหนนะ จ๋นว่าเป๋นตี้ฮักของลูกศิษย์ลูกหา เปิ้นสั่งย้ายไปอยู่ตี้อื่น นักเลงไห้ก็มีนะ เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เหมือนกั๋นแหละนี่ ฮู้มาหลายรายนะ ตี้เข้าเถิงประชาชน ตี้คนเปิ้นฮักเปิ้นโฮม ป้อออกแม่ออกศรัทธาสนับสนุน ตั้งแต่เป๋นเณรมาละ เป๋นตุ๊เป๋นเจ้ามา ก่ำลังจะได้เป๋นตุ๊ลุงเลยนะ ไปจกเบอร์ทหารติดแดงไปอะนะ จ๋ำเป๋นต้องลาสิกขาไป ปุดโต้ คนเฒ่าไหว้ไห้สะ หวันแข้งหวันขา เสียดายนะเนาะ ตุ๊เจ้าเปิ้นก็ว่า บ่เป๋นหยังแหละ แม่ ปอ คันเฮาบ่ต๋าย เอามาบวชแถม อันนี้ก็เป๋นกำพังเพยเน่อ ศรัทธาญาติโยมเนาะ อยู่หื้อเปิ้นอาลัย จากไปหื้อเปิ้นกึ๊ดเถิงหาเน่อ ศรัทธา เนี่ย มีแถมบทนึ่งเนาะ ของเจ้าพระคุณสมเด็จพระญาณสังวร สมเด็จพระสังฆราชสกลมหาสังฆปริณายกเน่อ ชีวิตมีน้อยนักเน่อ แต่จีวิตนี่สำคัญนักนะ จีวิตเฮานี่เป๋นของน้อยนะ ถูกชราครอบงำไล่อยู่ตลอดเวลานี่ เฒ่าแก่มาติ๊กๆ เองนะ แต่จีวิตเฮานี่สำคัญนัก เถิงแม้มันจะน้อยนัก แต่ก็สำคัญนักเน่อ เป๋นหัวเลี้ยวหัวต่อ เป๋นตางแยก จะไปสูงไปต่ำเนี่ย จะไปดีไปฮ้าย เลือกได้ในชีวิตนี้เท่านั้น นี่ พึงสำนึกข้อนี้หื้อจงดี แล้วจงเลือกเถิด เลือกหื้อดีเถิด นี่แหละ แล้วก็เลือกเถิด เลือกหื้อดีเถิด ก็เลือกตางดีอะนะ ศรัทธา เลือกไปตางตี้ดีนะ ข้อคิดขององค์สมเด็จ เจ้าพระคุณสมเด็จพระญาณสังวรเนาะ สมเด็จพระสังฆราชเนาะ แถมบทนึ่ง อันนี้เป๋นของหลวงปู่ท่อน หลวงปู่ท่อนนี่นะเนาะ เปิ้นก็บอกว่า ไปเดือดร้อนอะหยังกับคนนินทา จะไปเดือดร้อนหยังกับคนนินทานี่ ใผนินทาเฮาก็ เฮาบ่ได้ยิน ก็บ่ใส่ใจ๋ ก็สบายสบาย นี่ แล้วก็คนนินทาน่ะ เป๋นยาชูก๋ำลัง นี่ ศัตรูคือยาชูก๋ำลังเนี่ยเนาะ ตี้จะเตือนตั๋วเอง เขาติดีกว่าเขาชม นี่ จะได้ฮู้ตั๋ว ถ้าเฮาเป๋นอย่างตี้นั้นอย่างนั้นแล้ว เฮาจะได้ปรับปรุง เฮาก็จะได้ปรับปรุง เฮาก็จะได้ เฮาจะไปโกรธเขาทำไม นี่ ถ้าไปโกรธเขา ก็เรียกว่าเฮาแพ้ตั๋วเอง แต่มันตึงมีเนาะ ศรัทธาญาติโยม บ่ว่าตี้ไหนนะ หน่วยงานใดก็ต๋าม บ่ว่าภายนอกภายใน ภายในภายนอก หน่วยงานใดก็ต๋าม ชมรมใดก็ต๋าม มันตึงมีเนาะ กำนินทาก้านี่ กำติฮ้ายติดีนะ บางคนนี่ มันเยี่ยมหยังอะ ถ้ากะติน่ะ สั่งติดู แต่ติเปิ้นอย่างอั้นอย่างอี้นะ แต่ตั๋วเก่านี่มันติตั๋วเก่านี่ เปิ้นว่า กำนินทานี่เป๋นยาก๋ำลังว่ะ ในหนังสือนี่นะ เปิ้นว่านะ มีกำกลอนอยู่บทนึ่ง เอ๊ะ ลืมไปแล้วก่ะ กำนินทาน่ะ เปิ้นว่าใด เปิ้นว่าความ กำนินทากาเลเหมือนเทน้ำเนาะ ไม่ชอกช้ำเหมือนมีดเอามากรีดหิน แม้แต่องค์พระปฏิมายังลาคิน แล้วเหตุไฉนคนเดินดินกินข้าวแกงอย่างเรา จะไม่ถูกคนนินทา เนาะ มันตึงโดนนินทาหมดอะ ใผเนี่ยมันโดนนินทา พระพุทธรูปเจ้าอยู่ในวิหารเนี่ย เขาก็ยังไปติไปละ ไปนินทาไปอยู่ เสียดายนะ เปิ้นปากแต๊อะ งามแต๊ เปิ้นปากเนี่ยนะ ไปนินทาเปิ้น ช่างติเนาะ อันนินทากับ มาเป๋นโลกธรรมตังแปดเหมือนกั๋นเน่อ อันนี้นะ เปิ้นว่ามียศก็เสื่อมยศ มีลาภก็เสื่อมลาภ มีสรรเสริญก็มีนินทา มีสุขแล้วก็มีตุ๊กข์ มันสี่กู่นี่โด มันตึงเป๋นของกู่กั๋น ใผจะมาสรรเสริญเฮาตลอดเวลา มันก็มีติมีตวาย มันมีสองเบื้องฝ่าย กันเปิ้นชอบเฮาเปิ้นก็ชม กันเปิ้นบ่ชอบเฮาเปิ้นก็ติ นี่มันมีสองอย่าง จะไปลุ่มหลง แปลว่าจะไปเอนเอียงไปกับมันเนี่ย ครูบาเปิ้นว่านะ มันต้องยินดียินฮ้าย เปิ้นชมก็สักว่าชม เปิ้นติก็สักว่าติ กันเปิ้นตินี่เฮาก็มาปรับปรุงแก้ไขในตนตั๋วเฮา เฮ้ มันเป๋นจาใดนะ คนเฮานี่มัน ว่าบ่ถูกตินี่มันมีเลยนะ ความติหรือว่าความเปิ้นตินี่เป๋นยาชูก๋ำลัง อันนี้นะ เอาแถมบทนึ่งนำเสนอเน่อ ศรัทธา ก็แถมบทนึ่งนำเสนอ เรื่องเล่าปากต่อปากกั๋นสุดท้ายก็เป๋นแค่กำนินทา แน่ เล่ากั๋นปากต่อปากในสุดท้ายมันก็แค่กำนินทา เดี๋ยวมันก็ผ่านไปนะ แปลว่าใจ๊จิตใจ๋ตี้ชอบตำหนิผู้อื่นนะ ใจ๊จิตใจ๋ตี้ชอบตำหนิผู้อื่น มาตำหนิตั๋วเองดีกว่า นี่ ใจ๊จิตใจ๋ตี้ชอบหื้ออภัยตั๋วเอง มาหื้ออภัยผู้อื่นพ่อง เห็นนะ ถ้าเฮาบ่ทิ้งบุญ บุญก็บ่ทิ้งเฮา ตัณหาเป๋นสิ่งตี้เฮาต้องแก้ กรรมนี่เป๋นสิ่งตี้เฮาต้องชดใช้ ทุกสิ่งทุกอย่างเป๋นสิ่งตี้เฮาต้องรับ ต้องดับทั้งนั้นนะ ต้องดับนะ ดับตุ๊กข์นี่นะ ศรัทธา แต่กรรมนี่มันแก้บ่ได้เน่อ ใผว่าแก้กรรมได้พ่อง กรรมนี่แก้ไม่ได้ กรรมคือการกระทำ ทำกรรมอย่างใดก็ต้องได้ชดใช้อย่างนั้น ทำกรรม อย่าว่าทำกรรมตังนอกอี้เนาะ เฮาไปลักขโมยจี้ปล้นเปิ้น ก็อาจจะหลบหลีกได้นะ หลบหลีกตารางได้นะ หรือว่ามีเงินก็สุขอะ แล้วก็กรรมตี้เฮาทำนี่มัน กรรมตี้จะชดใช้นี่มันบ่หลีกป๊นเฮาได้นะ กรรมนี่มันก็ตึงเฮาทำอย่างใดก็จะได้อย่างนั้นนะ แถมบทนึ่งนำเสนอ กลั้นใจของเรา นี่ เฮากั้นกั๋นเนาะ กั้นใจ๋ของเฮาเน่อ ตั้งแต่ตื่นนอนจ๋นกระทั่งเข้านอน ควรจะฮักษาศีลเนี่ยว่า กั้นใจ๋ของเฮาหื้อสะอาดบริสุทธิ์อย่างสม่ำเสมอ เมื่อกายวาจ๋าใจ๋เฮาบริสุทธิ์ ชีวิตของเฮาก็จะมีแต่ความสุขชื่นบาน นี่ สุขสดชื่น ชื่นบาน เบิกบาน โอ้ เข้าท่าเน่อ ศรัทธาเน่อ มีความสุขกายสุขใจ๋เน่อ ความสุขนี่ มีอย่างเป้งอะนะ ถ้าเฮามีความสุข ลูกเต้าเหล่าหลานก็อยู่ถ้อยฟังกำ บ่าเป๋นคนเป๋นเด็กแว่นนะ หาตั้งอกตั้งใจ๋ ฮ่ำเฮนหนังสืออี้นะ ได้ฮับปริญญา ทำหื้อป้อแม่จื้นใจ๋นะ จะไปกึ๊ดหยังหนัก เฮาก็มีความสุขละนะ มีความสุข มีความสุขกับร่างกายเฮา แช่มชื่นเบิกบาน ได้กิ๋นได้ตาน เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน ร่างกายของเฮามีพยาธิอัมพาตมาเบียดเบียน นี่ มีโรคภัยไข้เจ็บหยังมาเบียดเบียน มีความสุขเฮามีหนี้มีสิน เนี่ย มีความสุขเฮามีเงินใจ๊จ่ายอย่างบริสุทธิ์นะ หาเงินมาได้โดยความมุมานะ บ่ฉ้อบ่โกง บ่ลักบ่จกของใผมากิ๋นมาตาน อันนี้ก็เป๋นความสุขละนะ อย่างตุ๊ลุงเกยว่ากู้เตื้อนะ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขเฮามีเงินมีคำ ติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขเฮามีลูกมีหลานเน่อ มานั่งแวดเฝ้า สุขของคนเฒ่า สว อย่างเฮาก็อาบน้ำฟังธรรมอะ โลงเอ้ย คนหนุ่มเขาไปฟังเอ็มได มีกั๋นคนเฒ่าเฮาเนี่ยก็ฟังกั๋นเนี่ยเนาะ มีความสุขก๋ายสุขใจ๋กั๋นนะ อู้แต๊พ่องบัดบ่าอู้ เปิ้นว่าก้ำไว้ก็ กั๋นบ่หลิ้นก็บ่โมน กั๋นมีโคนก็มีตี้ไหว้โคยา กั๋นมีศาสนาก็มีตี้ไหว้พระเจ้า กั๋นบ่มีคนเฒ่าก็บ่ลำมีใผมาปิ่นมาฟังน้ำฟังธรรม เนาะ ศรัทธา ไปเตสน์ธรรมก๋างวิหารกั๋น ก๋านธรรมนึ่งนี่นะ ยื่นมือส่องอันเนี่ย อ้อ จ่อมเข้าไปกะลิ้งกะลิ้งบาทนึ่งนี่ แม่คำเอาปู๋จาเต้าใด ปู๋จากะเด็ด 5 บาทเนี่ย อันนี้แม่ศรีเหรอ แม่มาเหรอ แม่มาจะดื้อ ใส่ 10 บาท เหรียญ 10 นี่ โอ้ มาตกดังล้ำเหลือนะ เอาอี้เด้อ อันแม่อันเนี่ย แม่มา แม่ป้า แม่ป้า เอาสีโมงสีหมุนลบปื้นหน่อยมันได้ มันดังเนาะ เออ อันนี้เป๋นก้ำหลิ้นมาได้นะลุงเนาะ อ้าว แถมบทนึ่งเน่อ ของท่านพุทธทาสภิกขุ บ่มีใผเล่าความชั่วของตั๋วเองนะ มีใผเล่าความชั่วของตั๋วเองนะ เบื้องหลังเนี่ย มีใผเล่า เปิ้นว่าปูดเสิง เปิ้นหลัง หันหลังนี่นะ ไม่มีใครเล่าความชั่วของตัวเองให้คนอื่นฟัง ดังนั้น เฮาจึงบ่ควรฟังกำข้างเดียวเนี่ย ฟังความข้างเดียวเนี่ย เปิ้นว่าไปฟังก๋องหน้าเดียว เฮาฟังมันอู้นี่ปิ้นจะปิ้นนะจะดีนี่ ไอ้นั่นเนี่ย เปิ้นฟังก๋องหน้าเดียวนะ เปิ้นจะสอบสวนสอบถามก็ฟังตึงสองหน้านั่นเนาะ นี่ก็คือบ่มีใผเล่าความชั่วของตั๋วเองหื้อคนอื่นฟังนะ แถมบทนึ่งนำเสนอ คนเลวที่แสดงตัว ไม่น่ากลัวเท่าคนชั่วที่สวมหน้ากากเป็นคนดีแน่ โอ้ ศรัทธาเฮา คนเฮา รู้หน้าแต่ไม่รู้ใจนะ ตำเตอคนเฮานี่นะ ปุโธ ศรัทธา แต่งตั๋วภูมิฐานนะ ศรัทธา ใส่เกิบเหลื่อมมับๆ ใส่เนกไทเอ้ยนะ ปุโธ บ่ฮ้ายบ่ดี จะไปฟังเจอเต๊อะเน่อ นะ ตำเตอมัน โอ้ เดี๋ยวนี้แก๊งคอลเซ็นเตอร์ก็หลายเน่อ ศรัทธาเน่อ เตอมาจุมาหลอก เปิ้นโทรศัพท์มานี่ ฮ้ายบ่ดีก็จะไปฮับ ตำเตอมันก็มาแก๊งหลอกลวงอะ ศรัทธา เปิ้นว่า โธ่ เฮาก็จัดหลักแล้วนะ มายังมาก้านมาอยู่นะ หลักสอกก๋อมตะวอกในเวงเอี้ย เอา แหมกำนึ่งนำเสนอเนาะ เอามันเสี้ยงเวลาเนาะ โอ้ มันเต้นเปิดสายอะก้า พอสมควร ป้อบุญธรรม ปงหนอง ฟังกั๋นอยู่เหรอ เนี่ย ป้อหนานเพชร ไวยาวัจกร ป้อหลวงอันเหล็กเขาเนาะ เอิ้นไปตังป้อบุญเย็นโดยเน่อ วิชาเถิน คือเติงหาตลอดเน่อ ป้อบุญเย็นเขา หลายๆ ท่านเนาะ ไปตังเวงป่าเป้า ไปตังแม่สวย แม่สาย โอ้ แม่สายแต๊ก็บ่เถิงก่อเนาะ สันเตอก็ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋านก็ซุ่มฟังกู้ตุ๊นกู้องค์อะ วันนี้ติดต่อจากตุ๊ลุงนี่ก็ฟังอาจ๋ารย์ท่านพระมหาเสาแก้ว หรือว่าท่านพระครูปริยัติรัตนโชติ เปิ้นเจ้าละอ่อนนะ ละอ่อนแม่ญิงเนี่ย ละอ่อน โอ้ย สวดธรรมจักรก็ได้ หลับต๋าว่าเลยนะ อุ้มได้หมดหอ แล้วก็เปิ้นจะได้มาไหว้พระ เปิ้นว่าสวดมนต์แปลตวยเนาะ ต้านพระครู เปิ้นเป๋นเจ้าคณะตำบลน่ะนะ พระครูพระมหาเสาแก้วนะ ทุกวันเสาร์อะเนาะ ต๋ามบทเน่อ ก็ได้จะส่งงานหื้อน้องเจเจแล้วนะ น้องเจเจเกมเน่อ แต่ออกก่อนเวลาหื้อหน่อยกั๋นเนาะ ก็จะออกก่อนเวลาหื้อหน่อยนึ่งก่อน แม่เลินแสนต๋อนี่แม่จะโทรนะ แม่เลินแสนต๋อเขานี่ จีวิตบ่ได้เริ่มต้นตี้อายุเท่าไหร่เนี่ย แต่เริ่มต้นตี้กึ๊ดได้เมื่อไหร่ต่างหากเนี่ย กึ๊ดได้กา กึ๊ดว่าจะหื้อ กึ๊ดว่าเฮาเกิดมานี่ใจ๊จีวิตในระยะเวลา บางคนก็อายุ 50 60 70 ปี๋ ก็รีบด่วนจากไปนะ ฉะนั้นเฮาก็จุ่งเกิดมาสร้างบารมีดู สร้างบุญบารมีรวมกั๋น สร้างบุญบารมีรวมกั๋น บ่ว่าจะเฮามา เฮาจะมาในลักษณะไหนก็ต๋าม บางคนเกิดมาดี เพราะมีบุญ แต่เฮาจะไปตังหน้าก็ขอมีทุน ก็คือทุนก็คือก๋านทำบุญ เฮาจะได้ไปดีเอกอะเนาะ ศรัทธาญาติโยม วัดวาอาราม เฮาก็จะไปละ วันพระวันศีลก็ไปต๋ามวาระโอกาสเน่อ ทำบุญสุนตาน บ่ใจ้ไปวันพระวันศีล ไปวันธรรมดาก็ได้ ไปซ้าข้าวจังหันเนี่ย ไปตานโก๊ะข้าวขันน้ำนะ ก็ได้บุญเน่อศรัทธา ไปไหว้พระเจ้า ไปขอปอนกับตุ๊ลุงเขา ตุ๊ปอเขา พระครู ตุ๊น้า ตุ๊อาว มันสร้างความปีติดูศรัทธา ตานโก๊ะข้าวไปหื้อปอหลวงแม่หลวง ปี้ป้าน้าอาวอาตี้เปิ้นหลับต๋าลาโลกไปก็ดี นะ แผ่บุญแผ่กุศลไป หรือว่าบางคนบางต้านนี่เปิ้นก็ใก้วัดเนาะ ไปสวดมนต์โตยตุ๊เจ้าพระเณรเขาตึงวันอี้ก็มีนะ บางตี้บางแห่งเนี่ยศรัทธา ฉะนั้นก็จะไปละเลยกั๋นเน่อ สร้างบารมีไปรวมกั๋นไปนะ แถมกำตุ๊ลุงมาปะก็ป้วนในวันตี้ 30 ป้วนน่ะเน่อ พอสมควร 30 นี่ก็พฤศจิกาเป๋นวันสุดท้ายของเดือนน่ะ เดือนพฤศจิกานี่มีอยู่ 30 วัน แล้วก็เป๋นวันศีลธรรมดาเนี่ย พอสมควร วันตี้ 30 นะ วันเสาร์อะ มาปะกั๋นนำกำนึ่งก่อน เนี่ย วันนี้ก็ปะกั๋นวันศีล นำกำก็ปะกั๋นวันศีล ก็วันเสาร์เหมือนกั๋น เอาละ ศรัทธาญาติโยมตังหลาย เอามาปิ๊นโต๊ะโจยนิดหน่อย พักเสียงกำ ต๋อนนี้ก็จะเอาอันนี้มาไหว้กำนึ่งก่อน ก็ฟังกั๋นไปศรัทธา เก่าพ่องใหม่พ่อง นำเสนอศรัทธาญาติโยมตังหลายได้ฟังกั๋น สาม นี่เปิ้นเรียกว่า สามเครื่องแบบเรื่องสำคัญ นี่ เป๋นเจื้อใด เครื่องแบบนี่ก็สำคัญนะ เออ ใส่เหลืองมาอ่ำสาม ตุ๊เจ้าเฮ้ย เณรเฮ้ย นะ มันก็มีเครื่องแบบนะเนาะ เออ มีเครื่องแบบ เออ นี่เปิ้นใส่ชุดกากี นี่ป้อหลวงนั่นน่ะ นี่ครูนั่นน่ะ นี่ป้อกำนัน นี่ปู่โจยเนี่ย เปิ้นมีเครื่องแบบประจ๋ำก๋ายเปิ้น โอ้ อันนี้อัน ชลบ เนี่ย อปพล อันนี้ อบต. เอ้ยเนาะ เปิ้นใส่ชุดเปิ้นเนาะ เปิ้นว่านึ่ง เครื่องแบบคือเครื่องแต่งก๋าย บอกหื้อฮู้ว่าก๋านแต่งโตเนาะ ก๋านแต่งโตแบบนี้ หรือว่าแบบนั้น ก๋านบ่งบอกเถิงสถานภาพว่า เออ อันนี้เป๋นนักเรียน อันนี้เป๋นนักศึกษา อันนี้เปิ้นเป๋นครูอาจ๋ารย์เอกอะ อันนี้เปิ้นเป๋นเจ้าหน้าตี้ตำรวจ อันนี้เป๋นเจ้าหน้าตี้ทหาร เปิ้นได้มีเครื่องแบบเปิ้นเนาะ เป๋นพยาบาล หรือว่าเป๋นนายแพทย์ เปื้อความเป๋นระเบียบในสังคมนี่ อันนี้คือเครื่องหมายเครื่องแบบของเปิ้นนะ ศรัทธาญาติโยมตังหลาย เปิ้นใส่ชุดมาเนี่ย เป๋นเครื่องแบบนักเรียนก้า นักศึกษา เป๋นครูบาอาจ๋ารย์ เจ้าหน้าตี้ตำรวจทหารเนี่ยนะ พยาบาลก้าอะ อ้าว แล้วก็เครื่องแบบตี้สองละ อันนี้เป๋นเครื่องหมายเน่อ เครื่องหมายเนี่ย ข้อตี้สองเนี่ย เครื่องหมายคือเครื่องบอกว่ามียศเนี่ย เครื่องบอกว่ามียศ ก็คือตำแหน่ง มีตำแหน่งหน้าตี้ระดับใด และก็ติดอยู่บนเครื่องแบบนั้นตี้นึ่งนี่นะ เครื่องหมายก็คือ อย่างว่าเฮาหัน โอ้ อันนี้เปิ้นนายดาบตำรวจ โอ้ เนี่ย เฮาหันน่ะ เออ อันนี้เป๋นจั้นนั้นจั้นนั้น เปิ้นจะมีดู เปิ้นเรียกว่าเครื่องหมาย คือบอกว่าอันนี้ยศอันนั้น อันนี้กะนะ แล้วก็สาม เครื่องมือเนาะ นี่ เครื่องมือนี่ก็คือเครื่องตี้บอกว่า บอกได้ว่า อันนี้อุปกรณ์เนี่ย อันนี้อุปกรณ์ก๋านทำมาหากิ๋น เช่น อันนี้มันเฮือเนี่ย อันนี้มันฝรั่งเนี่ย อันนี้มันค้อน อันนี้มันกบใส่ไม้นะ เต๋าไฟฟ้าเนาะ อันนี้มันเป๋นเครื่องหยังเนี่ย เครื่องมือของช่างไม้ ไถ กวด เป๋นเครื่องมือของจาวนา นี่ เรื่องเฟอ เรื่องไถนี่กะ แล้วก็ครูบาอาจ๋ารย์เนาะ ต้องมีหยัง มีหลักวิชาก๋านเป๋นเครื่องมือ นี่ มีหลักวิชาก๋านเป๋นเครื่องมือเนี่ย ตำรวจเฮามีหยัง ก็ต้องฮู้ระเบียบกฎหมาย นี่ ลักษณะความผิด คดีแพ่ง หรือว่าคดีอาญา อย่างอี้เป๋นต้น อันนี้ก็คือเป๋นเครื่องแบบเครื่องหมายเนาะ เป๋นเครื่องแบบเครื่องหมายเครื่องมือ นี่ นี่ก็เป๋นแถมเรื่องนึ่งเนาะ เอามาเล่าสู่จู้กั๋นฟัง ของอาจ๋ารย์นิพนธ์ แล้วก็อันนี้เฮาเป๋นเจ้าใด อันนี้เป๋นอันวาจ๋า วาจ๋าสี่ได้แก่หยัง นึ่ง อู้แต่กำตี้เป๋นสุภาษิตเนี่ยเนาะ อู้ตี้เป๋นสุภาษิตนะ เปิ้นเป๋นสุภาษิตเนี่ย เป๋นหยัง เป๋นบาลีกั๋นเนาะ แล้วก็สอง อู้แต่กำตี้เป๋นธรรมเนี่ย กำอู้วาจ๋าสี่นะ อู้แต่กำตี้เป๋นธรรม สาม อู้แต่กำตี้เป๋นตี้ฮักเนี่ย บ่หื้อเปิ้นจัง อู้หื้อเปิ้นฮักก็ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ สี่ อู้แต่กำสัตย์ก็คือความจริงนะ ก็คือความจริงนะ อู้แต่กำสัตย์เนี่ยนะ คือความจริง นี่ก็คือกำอู้กำจ๋า วัฒนธรรมไทยมีสี่อย่างแถมแล้ว ศรัทธา นึ่ง คติธรรม สอง เนติธรรม สาม วัตถุธรรม และสี่ สหธรรม นี่เป๋นอย่างใด ก็ลองฟังผ่อนะ ข้อตี้นึ่งนี่ คติธรรมนี่ก็คือได้แก่กำสอนตี้โน้มน้าว โน้มน้าวจิตใจ๋ ทำคุณงามความดี เว้นจากละชั่ว ทำความดีก็คือคติธรรมนะ อันนี้ก็คือคติธรรม สอง เนติธรรมนี่ลอ ก็ได้แก่ระเบียบแบบแผน กฎกติกา ข้อบังคับเน่อ จารีตประเพณี วัฒนธรรม และก็กฎหมายเนี่ย เป๋นเนติธรรมนะ เป๋นเนติธรรม ข้อตี้สาม วัตถุธรรมลอ วัตถุธรรมนะก็คือได้แก่ก๋านแต่งก๋ายเรียบร้อย เหมาะสมต๋ามกาลสมัย ตลอดเถิงก๋านสร้างบ้านสร้างเฮือน สร้างเฮือนตี้อยู่ตี้อาศัย จัดหื้อเป๋นระเบียบสวยงาม จิตรกรรม และประติมากรรม ปูชนียวัตถุ และก็ปูชนียสถาน นี่ อันนี้นะ อันนี้วัตถุธรรมเนาะ สุดท้าย สหธรรมลอ ก็ได้แก่มารยาทว่ะ สหธรรมนี่นะ ได้แก่มารยาท ข้อปฏิบัติต่อชุมชน หรือว่าสังคม ก๋านอยู่ร่วมกั๋นในสังคมก็จะต้องมีน้ำอกน้ำใจ๋ น้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่เสียสละ และก็มีก๋านอภัยหื้อกั๋นและกั๋น ต๋ามความสามัคคี มีความสามัคคีธรรมต่อกั๋น นี่ อันนี้ก็จบลงไปซะละ อ้าว เป๋นข้อคิดเล็กๆ น้อยๆ นำเสนอหื้อศรัทธาได้ฟังเนาะ ศรัทธาญาติโยมตังหลาย นำเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นไป ก็ว่าจะเล่านิทานนำสักเรื่องนี่ เต้นอยู่ก็เดี๋ยวก่อนเน่อ ศรัทธา ถ้าบ่เต้นก็เอาอันนี้แหมกำ อันนี้มีว่า ครูดีมีประสิทธิภาพในก๋านสอน จะต้องมีสี่ดีนะ มีสี่ดี มีหยังบ้าง ดีตี้นึ่ง ดีสุขภาพดีเนี่ย มีสุขภาพดีเน่อ เอามีครูดีนี่นะ มีครูดีประสิทธิภาพในก๋านสอน จะต้องมีสี่ดีว่ะ นึ่ง มีสุขภาพดี สุขภาพเฮาต้องดีนะ สอง มีความรอบรู้ แปลว่ามีครอบครัวดี ครอบครัวเฮาก็ต้องดีตวย สาม มีเศรษฐกิจดี สี่ บุคลิกภาพดี เนี่ย มันดีสี่อย่าง ขอหื้อดี ดีไปตลอดรอดฝั่ง เหมือนกับเฮาอยู่ตี้ปฏิรูปประเทศ ปฏิรูปประเทศนี่ก็หื้ออยู่ใก้หยังพ่อง อยู่ใก้สถานศึกษา โฮงเฮน อยู่ใก้โรงพยาบาลนะ อยู่ใก้สถานีตำรวจ อยู่ใก้สถานศึกษาเนี่ย อยู่ใก้วัด อันนี้สำคัญเนาะ อยู่ใก้วัดใก้วาเอี้ยนะ เฮาจะได้ไปวัดไปวาหมั่นๆ เริงๆ แถมหน่อยนึ่งนะ อันนี้ก็คืออยู่กั๋นอย่างแบบมีความสุขเนาะ ต๋อนนี้ไปประกาศลืมนี่แหมหน่อยเนาะ ศรัทธา ตะยินหลวงพ่อ หลวงพ่อพระครูสุจิตานุรักษ์ เปิ้นได้ประกาศไปวันพูกนี่ เปิ้นจะมีงานเนาะ ตี้ดอยทา ตี้ตุปิเลินเปิ้นเนาะ ตี้พระเจ้าหลวงเปิ้นจะถวายพุ่มดอกวะนะ วันพูกนี่ก็ไปจุมกิ๋นจุมตานกั๋นเนาะ ตี้วัดดอยทาตะโปธาราม ตี้เมืองฝางปู้นนะ เปิ้นก็เป๋นงานประจ๋ำปี๋เปิ้นนะ ศรัทธาญาติโยมละแวกใก้เคียงก็ไปร่วมกิ๋นร่วมตานกั๋นเนาะ ในงานประเพณีถวายพุ่มดอกไม้นะ มีพระ ครูบาอาจ๋ารย์หลาย หลายก้อหลายต๋นเป๋นซาวนะ เปิ้นก็จะได้มาจ๋ำเริญพระพุทธมนต์โปรดเมตต๋า ในงานนี้ตวย ตุปิเลินนี่ก็ โอ้ ดีแต๊ๆ เปิ้นก็ควบคุมสถานีวิทยุ เปิ้นดังกั๋นอย่างใดก็เปิ้นรีโมทเข้าไป ศรัทธาปี้น้องตางเมืองฝาง ไชยปราการ แม่อายเนาะ ได้ฟังกั๋น เปิ้นก็เป๋นคลื่น 88.50 ว่ะเนาะ วันนั้นแม่นิ่วกับแม่แหลง บ้านแม่แหลงเขาโทรมาคำ ก็ขอขอบคุณเน้อ ตังปี้น้องเมืองฝางก็ฟังกั๋นหลงหลาย ฟังกั๋นนักหนาปาปานนะ ก็เอิ้นไปตังป้อน้อยบุญปั๋นเขาก้านี่ เปิ้นก็ฟังกั๋นอยู่ ป้อเล้งณรงค์เขานะ ตังเมืองฝาง เอิ้นไปตังหน้านุงสูงซ่องพ่อง ตี้เปิ้นได้ฟังกั๋นนะ ก็ฟังกั๋นนักกั๋นหลาย บ่ว่าจะเป๋นตังลำปางเนาะ ลำปางก็ฟังกั๋นมากโป่งหลงหลาย สถานีใหม่เปิ้นเสียงดังฟังชัด ตังก๋างเวียงเจียงใหม่ อันนี้สถานีนี่ก็คลื่นนี่ไปไก๋เน้อ วัดฝายหินนี่นะ แต่ว่าวันซืนเปิ้นก็ถ่ายทอดงาน งานประชุมเพลิงศพ ก็ต๋อนเจ๊าต๋อนแลงก็ฟังเตสน์ฟังธรรมกั๋น เอี้ย ศรัทธา อันนี้มันเป๋นกุนแก้ว เป๋นแก้วเป๋นกุนแต๊ๆ สถานีวิทยุธรรมเฮานี่ ได้ฮู้จักกั๋น แล้วก็ได้ฟังกั๋นแก้ง่อมแก้เหงานะ เกี่ยวกับเรื่องน้ำธรรมกำสอน ครูบาอาจ๋ารย์แต่ละต๋น แต่ละต๋นเปิ้นก็มาออกรายก๋าน เฮาฟังเปิ้นพ่อง เปิ้นฟังเฮาพ่อง เอี้ยนะ ศรัทธา บางเตื้อบางทีก็ยามวันติ๊ดนี่ก็ ตุ๊ปี้เลินเปิ้นก็เปิดซอหื้อฟังให้ดู วันติ๊ดนี่นะเนาะ เปิ้นจะเปิดซอหื้อฟัง แล้วก็ภาคบันเทิงพ่องนะ เนี่ย มันได้ดีกับคนตี้เปิ้นบ่ได้ไปไหน อี่ดูอี่ป้อเขา อี่แม่เขาตี้เดินเหินไปไหนตางใดบ่ได้ ก็เอาอันเนี้ยเน้อ ปิ้นกู่ปิ้นกีมกั๋นไป จะบ่หื้อเฮาได้ง่อมได้เหงา ไปอยู่คนเดียว อย่าเปิ้นว่า แต่ไปอยู่ต๋ามจอกไอ้น่ะ ตี้ตุ๊ลุงว่าเจ้าน่ะ สปอตไลท์มันส่องเฮาแล้ว เมื่อก่อนนี่เฮาเนี่ย โอ้ มีหน้ามีต๋า มีอำนาจวาสนาเนาะ อยู่ในต๋ำแหน่งก้าไอ้นั่น เดี๋ยวนี้สปอตไลท์มันส่องเฮาแล้วนี่ เงียบเหงาอยู่ตี้แจ๊ก ตี้จอกตี้อันเจ๋ห้อง เอาแต่ไปอัน อยู่คนเดียวเหงาจังเน่อ เตียวแอ่วไปหาบ้านลูกบ้านหลานพ่อง ไปหาเจ้าหมู่เจ้าจุม อู้หายง่อมหายงันไปอันนั้นเน่อ ศรัทธาญาติโยมตังหลาย ในวันนี้ก็ได้มานำเสนอหลายอันหลายอย่างเนาะ ศรัทธาญาติโยมจะใดก็ต๋าม เวลาว่าตุ๊ลุงมีก๋านมีงานติดศาสนกิจ ก็จะขอลาป้อออกศรัทธา บ่ได้มาเข้ารายก๋านเนี่ยเนาะ เวลามาซุบจับก๋านงานตี้หั้นตี้นี่ก็จะขอแปะไว้ก่อนนะ ก็จะได้แจ้งบอกหื้อกับตางหัวหน้าหรือว่าประธานคลื่นสีขาว ต้านพระครูได้ฮับฮู้ฮับทราบ แล้วแต่เปิ้นนี่กั๋นเนาะ เพราะว่าก็อัน ทำเตื้อก็ได้ไปจ้วยงานจ้วยก๋านครูบาอาจ๋ารย์ มันซุบจับมาเต็ดกั๋น จะใดก็ขออภัยไว้เน่อ ศรัทธาเนาะ มีอันได้ฟังน้ำฟังธรรมไป เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็คงจะอันว่าสมควรแก่กาละเวลาแล้วเนาะ จะได้นำรายก๋านจากลาศรัทธาไปก่อน ศรัทธาเฮาก็เดี๋ยวฟังตุ๊นอื่นกั๋นต่อไป ส่งงานเต็ดสัญญาณปะตี้น้องเจเจเน่อ ก็ขออำนวยโอโจกศรัทธาญาติโยมได้อยู่เย็นเป๋นสุข มีความสุข มีความเจริญ ปราศจากทุกข์โศกโรคภัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง